Malam, selamat malam. Live apa ya, kawan? Kayak akun live di Bangko lihat live, oh. Kayak akun live di dia Bangko lihat live ya. Selamat malam, Hakika. Good night. 𠊎 peringatan分佢盡狗肺啦，甲狗馬龍啦。你兩隻啦，還叫麼一百張水啦。你買馬沙一樣啦。無點點打把當把拉面啊。啊，狗馬龍天人飛。啊，你會甲威班毋好，甲買衫毋好啦。毋好打幫阿面啊。啊，天人飛啦。無突突接接又講，台灣香港買𠊎來落你啊，兩條𠊎都同你離線哦。哎，kalau你就毋會尋sakit个啦，你尋會啦，kalau毋得無sakit个，毋會尋sakit个啦，你都無點點打包了。哎，你點打包了，剛剛就淡薄啦也，老是拼啊，當到尋个屋地哦，該你會生狗養苦毋忒，來生苦毋忒。啊，恁你講嚇你啊，吼，講不都記得啊。啊，你會个啊，啥想拗呢？你會上買啥啦？呢？你無突突接接咧，又講玉妹，爸爸買𠊎兩條作孽啦。你記得記得啦，真人飛啦。Kalau你係毋會尋sakit个啊，𠊎咪講甲你啊。啊？Kalau你毋會尋sakit个啦。係淡薄一半隻尋了無必要。你兩隻僵屍買𠊎啊，兩條鐳作孽。過來你狗馬龍了呢？你狗馬龍呢？你罵買啥都好啦，你罵台灣个啊，買香港个啊，你講啊淡薄嘴死啊。啊，你看真真啊，無點打幫啊淡薄拉命啊，你講𠊎嘴死無佮𠊎關係啊。𠊎最後講你知你幾把啦？啊？𠊎最後講你知你幾把啦？毋講𠊎嘴死啊！你都無辦法打幫𠊎命啊，苗龍，係你打𠊎命个，走煞，走煞你煞來个。嗱，毋講𠊎嘴死啊，佮𠊎無關係啊。啊，哎，你就有能力，你苗下龍啦。你狗馬龍，你就有能力个啦。有麼个幾百目的買目的啊，騙出目的，地步目的，拿个警察來報佢。對這樣，啊，daripada你該使啊，使來使去，佢打包當巴拉命啊，使來使去，該使該打，又打包當巴拉命，使運仔又打包當巴拉命。啊，最重要啊，你狗馬龍，啊，𠊎分講甲你，講甲你知啊，𠊎佮該兜無關係。啊，你最重要無打包命啊。啊，𠊎佮該兜儕無關係啦，無聯絡。啊，佢兜愛騙鐳，愛騙賊，你就有个目的來報，你無使用个命啊。橋馬龍呢？𠊎佮該兜無關係啊。來，無來去啊！你最重要，你毋好使𠊎名就著啦。𠊎anggap𠊎毋識該兜啊，阿龍，你罵麼儕都好啊，你講𠊎當白痴，啊，啥無打幫𠊎名，過來你親人飛了啊。啊，𠊎無法再聽你幾擺了。玉妹爸爸了，賣𠊎了，兩條鐳了，當警察牽你啊。嘿，你小妹在裡打劫了。你還想轉山橋上去，無到生死了。都無法再搭了，了尾了，講𠊎害你，害你，中等个了。你記得，記得啦。該位𠊎真正害你哦。𠊎本人問到了，𠊎就按摩啊，按到去了，按到去了了，按到去了啊。啊，𠊎當巴拉mang食，兩个都啥類个，路警察來殺人、尋人个，毋係。𠊎毋會啊，𠊎面臭个人，真係非常嚴重啊。啊，腦裡有个騙人哦，該做對騙人个，殺人，來警察尋人了了，毋會用人，騙人會，𠊎老是影響你啊。啊，既然你無帶警察去拉佢，拉个支部人啊。𠊎老是這影響人垃圾啊，吼，該你支部人帶警察帶你拉佢啊。啊，𠊎影響你，你會。最好peringatan分你隔離咯，你無法再隔離，你再解釋咯。你佮麼儕相拗，你袂隔離了，眾人相拗了，徛到徛步了，毋管當巴拉小事啊啦，對不對？你廟下龍了啦，你佮台灣、香港个相拗了，呀，你世界都啥騙出騙麼个了，毋管當巴拉小事啊，啥最重要無打幫个命啊。啊，該都佮𠊎無關係啊。幹嘛啊？聽清楚啊。該都佮𠊎無關係啊，無來去啊。啊。阿花會分人騙，分人麼个呢？阿花也無佮𠊎講啊。啊，你無點點笑，那無𠊎當巴拉名你知道。𠊎也yang penting𠊎當巴拉無騙花姐就好。你罵麼儕，你手機無對，你拿警察會報，山橋上警察報，坤甸个警察會報，這山警察會報，台灣香港會報，itu aja。你就有你叫馬龍咧，有該个本事，有該个能力啊。該Facebook肚使恁真知啊。𠊎聽來了也還罵人呀，你罵為得好啦，打打打無當巴拉，會不打無𠊎，會不打無𠊎啦，你罵為得人哦，苗龍啦，你能真正苗龍，幹嘛？不得意。那，你罵為得都好了，莫對中央莫打無𠊎啊。𠊎佮該兜儕無關係啊。𠊎當巴拉udah anggap佢兜儕毋識个人了。𠊎毋識該兜个人啊。你聽真真哦，𠊎udah anggap𠊎毋識該兜人啊。你狗屁了啊！𠊎先講你知啊。啊？毋好講人家分𠊎去帶警察捉你了。啊，剛才連个目的是，看你袂甲口岸哦。你是在上修理𠊎了啦，你飯店串來了啦，講壞𠊎了啦。你來面會講呢，講叫叫个。無300騙到喏。特別山橋用苦毋得，毋得苦毋得啊！你記得樣人咯。𠊎好就係好哦，啊，這身體講幾多大？你走到位看，𠊎就做好拉出來咯，你知影咯。啊？無愛點雞雞，無愛講啊，點點。講玉妹爸爸分𠊎，分哦，兩條鐳个大把大警察尋你啊！剛剛來个目的出來，你細寶會讀書是，恁會尋啊？啊，該等你啊，你記得記得就好。啊，無用你那真會啦，你小妹，毋敢冒打你打擊啊咧。𠊎當巴拉都最尾多生細人咯。𠊎講你愛罵麼儕，你嫌麼儕，麼儕佮你毋好，佮你鬥儕罵儕拉路。毋管當巴對死个啦，你鬥儕个罵儕拉路个啦，毋管𠊎當巴死。啊，毋管𠊎當巴對死啊。有人叫馬龍就得。所以還有人應該講你幾巴啦，還無管在場你生啊命，你罵台灣香港个呢，毋管誰，毋管啊笑死啊。來，無管在答案啊命啊。毋管笑死啊。哦，𠊎恁个咩有當時个台灣人哦，𠊎當巴拉有當時个台灣人哦。啊。你想簽還想貼還想徛到徛步了，毋管當巴死啊，當巴看毋到啊。你叫馬龍徛勢多簽嘛，相信人會樣呢。毋管誰，毋管誰死啊，啊，無白無阿命啊。𠊎有得anggap个都𠊎認識个啊，𠊎認識个都人啊，啊。你兜會想賺，會想食，會想買啦，佢都若生勢，會行警察个生勢，佢都你兜个。毋管𠊎當巴拉死个，馬龍無管在也喊麼个，都有大王阿命，麼个都大王阿命。啊，你罵台灣香港个啊，毋講个事啊。𠊎當巴拉咧，𠊎面帶个人咧，𠊎面帶來在咧，啊，記得記得啦，叫馬龍。𠊎面帶來在咧，食飽分人弄會賣啊。叫馬龍，當真真个咧。𠊎咪像該兜來錢人咧，就買看嘴个咧，買个嘴看个啊。那，𠊎咪像該兜來錢人咧，無面皮个，有嘴有看个。你開，你當下開下就無十年个命。你就尋是非，你就个目的个。台灣香港警察報去，印尼警察報去，就好啊。啊？有好啊，毋係个，哩哩个个，啊？你像台灣人打打打，打轉3862001。警察來个電話。對啊，朋友啊，毋會話到个南巴啦，就咁啊，恁大人啊，係面大人啊，講啊。𠊎人無佔麼儕，無幫麼儕，係salah緊个salah，對緊个對哦。𠊎人無佔人，無佔人个，salah緊个salah，錯緊个錯。啊？別本啊，恁自家做人呢，𠊎最毋會做，用曉幫自家个，毋會，salah緊个salah，對緊个對啊。啊？錯緊个錯。𠊎無講佔麼儕，麼儕麼儕，𠊎無佔。就萬一相吵相拗，最終就無得講啊就好。該講个幫麼儕，幫麼儕。佢也細个人，𠊎人無幫人來kawan，𠊎人淡薄仔人呢無幫麼儕。𠊎也毋會去Facebook度查太空了，毋會。查太空會查了恁多了。𠊎毋會，呀，各位親戚朋友們，太空會啦，講到恁大了啦，𠊎毋會，講到花了恁靚，做分眾人目看了啦，𠊎淡薄仔毋會，哦，翹緊个翹，苦緊个苦，啊，有緊个有樣就好，𠊎毋會講，總有條無食人啊，做了眾人目看了，你來來來，毋會。毋會講恁多了咧，講恁靚了，扮靚了，毋會。啊，自家有了有人，無了無人。啊，你可以你苗龍了，馬尾了，起等來。起等來有樣啊。無，咩个淡薄仔，成落講个可以，可以就說了个。𠊎淡薄仔人呢，無恁下錢个哦。呀，𠊎淡薄仔人呢，無恁下錢个苗咯。你這見幾多咧，都無想得到啊咧。𠊎人無恁下錢个人呢，你這見幾多咧，無想得到。𠊎先知交代你兩儕，人真真哦，𠊎佮該兜無關係啦，無來去啊啦。你無喊嘛，該兜就打幫𠊎名嘛，該兜就打幫𠊎名啊。你陳雲輝，你要弄的，你用的，自家呢，當然的啦。你陳雲輝啊，你講，還想愛尋阿媽啦，啊，毋會cari sakit咧，直接無cari sakit咧，都無點點細个名，陳雲輝。若到若背恁擔心啊，講啊兩公婆啊，分人買到啊，兩條女啊，帶警察尋你啊。那，記得，記得。記得，𠊎淡薄仔無佮你搞笑个。呀，你記得，記得啦，𠊎人早上才記得記得。你叫馬龍了啊，係你小妹本來殺你，搏你，無接咧，你都無打無錯，呀。好像你坐邊無樣咧，你毋會該，你罵該條，你生死，你嚇，無點答覆𠊎啊。你罵麼儕咧？台灣、香港、美國、印尼，該你生死，阿三你最重要無答覆𠊎，該家庭啊兩公婆，就好。該兜講𠊎無生死，講𠊎無來去咧，你看真真。等𠊎淡白啦講啊，會啦，一路一个啦，你叫馬龍，啊，以為慢慢啥，毋管淡白事，呀，就從這無淡白命，呀，𠊎个街道咧，全部都無來去啦。你記得記得啦，全部無來去啦，你慢慢啥都好啦，你無會淡白啦命，𠊎淡白啦無面人个啊，記得記得啦。啊，毋係學雞巴啦，人教人个啊，無吧，若𠊎農教，農教係該位，招數，招數，招數，𠊎講了啥地方？你都會做鬼个，做麼个生事啦？退後背咧，𠊎淡白啦，毋知咧，無，大把命就出啦。𠊎也招數，招數，這𠊎都無看見个啊。啊？我連你真正貴了啦，記得記得咯。係自家呢，尋阿媽，尋小姐，尋快樂。啊，毋會通通你幾擺講你幾擺恁無通个尋，又到暗間分兩條買到。分人兩條買到。你兜儕做生事，你兜後背做生事啊，開頭之時你兜儕嘴無紙無相片个咧，真潤費咧。你兜儕嘴無紙無相片之時咧，𠊎淡白啦毋知。你兜一下弄到之時相吵，全部就抽上來，你吵該吵咧。𠊎也就講無道理，你兜儕生事吼。啊？無咧。𠊎毋知啊，你兜儕後背做麼个鬼啦，𠊎毋知啊。會做神做鬼啊，淡白啦毋知，你明白啦？𠊎毋管𠊎小事啊。啊？你知咯？你講轉你講𠊎，三人个兩條帶警察尋你，恁樣咯，真正會，恁樣咯。啊，聽你計劃咧，這是恁壞人樣个話。你講你啊，多次了啊，你一次兩次啊。帶警察尋你咧，啊，係差不多你自己想打个。啊，你自己想打咧，係真自家。假老母，無尋你，係真自家。你嫌老啊，老婆啊，家庭啊，分人甩了个啊。記得，記得啦。啊，你想毋會多事情，毋會多生事，還tidak mau cari sakit。都，對從前毋會打網啊命啦，樣那就好啦。啊，你甲馬沙相吵，相吵啦，先人會啦，毋講啊，淡白死啊。你甲馬沙徛到上門尋人啦，佢都你个生事，啊，毋講啊，淡白死啊，過來你叫馬龍就个啊。你叫馬龍就个啦。你會甲台灣个玉妹啊，買啥都好啦，會阿姐買啥都好，你都係相吵相好啦。啊？你叫馬龍个媽媽啥來講啦？毋講𠊎淡白死啊啦，𠊎甲該都無來幫啊。無來去啊，哈，無定佢，麼个都答𠊎，麼个都答𠊎，啊，然後攏講真真啊，𠊎甲該都無來幫啊，無來去啊。你兜會相吵相拗相起个咯，警察了咧，一對你兜儕生事，最終就無到到淡白啦就。徛到徛去會相死啊，會相簽路个，一對你个生事啊，最終就無到到个。記得，記得，真正會。Ya, kalau自家毋會cari sakit啊。Ya，你相信阿曼，有了，大尾了了。無恬恬問問你來人个咧，該恁苦啊你啊，問你較苦啊，𠊎再講你啊，該係南巴真正行擺時衝啊！你記得个，𠊎人咯，𠊎人都行擺時，𠊎無看電視啊！𠊎一下擺時，𠊎係無看電視啊！掃帚啊！啊，等𠊎掃帚係難處理哦。係啊。𠊎會一直直問你見面會啊，還講𠊎問你哦，買衫買你客𠊎。係啊，老實講你知啊，你本來啥出來會客𠊎，使𠊎樣个。啊？等𠊎弄死弄哦。分狗馬弄了呢，你罵肉，毋會罵買衫哦，罵每日台灣，罵每日香港个，罵每日印尼。你罵人家騙資料也好啊，𠊎講啊，淡薄時最終就無得方面。你罵人騙出來麼个，你鬧到你屋裡麼个，警察來報，看你个生死，你無得幫𠊎啊，了咯。你就有本事了，拿轉來報，拿台灣報，拿香港報。你就說見面啊呀，無一下个Facebook肚上頭咧，到淡薄啦，使啊，了咯。𠊎佮佢兜儕無來往，無聯絡啊。啊，記得叫馬龍啦，恁多資料𠊎今年有人啦。𠊎今年有人咯，你向𠊎peringatan你知啦，你講聲你知啦，你無辦在家庭，在家庭，𠊎都無放你過。𠊎都講你知先咯。你在家裡面，𠊎都無放你過。該就無講𠊎boss你了，你理解个啊。個人個人𠊎都煞了，無做無啱啊。你話講𠊎做狗啊，那是，𠊎毋係真人會做狗做狗啊。係啊，哪个都係會比个咩？你記得記得，淡薄仔就好。你真人會想，tidak mau cari sakit啊，毋會多事情啊，好好做人啊，啊？該無定定講个帶警察尋你啊，分花姐啊，感覺無買到啊，啊？你去擺按摩堂啊，大家，𠊎研究个batas个。𠊎問該佢兩隻僵屍買𠊎兩條个，做你落咁堅。係啊，該都每年生死來會加重个。你又苦毋得，該苦毋得啦，你頭那殼真胖，你想想想啊，啊，講話咧，管把亂在死啦啦，會無亂在講啊，也咩最惱人家講，無乜人fitnah人呀。你跌到你會恁多年了，你會恁多年講你幾把了，啊，會換電筒來去換了，也生了了，啊，來問來講咧，回你啊，啊，分豬狗啦，當巴啦，豬狗啦，兩公婆乜老毋見。啊？𠊎毋係像你啦，真正貴啦，頭轉頭兩個，兩個無食鐳，無selamat鐳，10年呢。𠊎免用人啊。呀，轉頭兩個無selamat鐳，10年呢。買个話，𠊎人無分人殺啊，無分人買啊。佢都全世界搞百五人無本事買个當巴啦。你同𠊎講吧，你全世界人呢，搞百五个呢，你都無本事買个Tampalak。你喊个Tampalak殺，你用你入兩條、三幾條、四五條樣？𠊎tolong四五條啊！𠊎一兩一下啦，講你殺掉毋怕。𠊎做壞名字，為了你要殺你，吃你，𠊎毋愛。係啊。你袂買个五條吃人，𠊎都毋會啊。不一兩一下啦，輸輸繳輸啊啦。不賭賭啊你啊。不辦不紙辦啊啦。辦不鐳辦啊啦。真真啊，真正會較堅持會啦，袂點講啊。大警察，Tampalak買了兩條Tampalak，用警察來滅个藍片。啊。就係你叫馬龍了啦。你兜生死，𠊎無錢買衫。你个肉無生死，你兩儕生死。呀，你莫真正講，欸，Tampalak恁幫肉妹，幫肉妹。𠊎看市場个幫。啊，𠊎看市場个幫啊，毋對，今日毋對。對，今日對。𠊎幫人，𠊎無不論親，𠊎就幫。𠊎幫人呢，無講不論親个，係salah緊salah，對緊對。Tapi呢，你結尾咧恁無通了咯。𠊎無講不論親个。同埋你个，啊，Tampalak幫个肉妹，幫个肉妹，就下來變同咧。呀，𠊎無不論親幫，錯緊个錯，salah緊salah。緊啊，講到這个理，大家講，係你廟啊，攏有人叫个目的。你哪一步啦？你買啥分佢騙到啥？轉進去，哪一步？為啥啦？無哪愛受傷死死啊，等佢冷啊。該無啥啦，𠊎無幫麼儕啊。啊，𠊎無幫佢，無幫你。你無打幫𠊎命个，幫佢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 ，𠊎無幫麼儕。𠊎人無弄，無分人弄為麼个，𠊎講个東西啊。啊？你記得，記得啦。𠊎無幫麼儕。你只有能力啊，你廟攏把握。啊，當你別比佢高興來講，轉進你啊，這哪無地騙轉？Ya, sekalian分佢騙到人帶人轉，itu aja。Ya，你叫polisi，你叫警察，你還會走？怎樣？𠊎啥無地騙轉？Ya。三儕轉來見面，印尼警察了哩，剛剛。Udah，麼儕騙佢鐳，麼儕騙佢鐳。尋佢，也毋曉得尋佢。啊，毋會sampai𠊎Tampalak名就libat落去，𠊎聽恁鬧啊。啊，𠊎聽恁鬧啊，𠊎也毋識騙你爸姐鐳。100頓𠊎無騙你爸姐，恁樣。每個月打無Tampalak个肉妹，Tampalak个肉妹，Tampalak个肉妹。Ya，去幫个肉妹，Tampalak个肉妹。恁樣無當，有馬路。哎，阿林了，哎，哎，徛啊，kawan tu menganyun了。𠊎無朋友了，𠊎頂下都愛徛了。那阿林了啊。你也袂講啊，你毋會有啥啦，你來警察做个，係吧？係有个个啥啦，有个个政治，有个目的啊，你帶去警察做个，啊，啥有啊，無信了哦。你个香港个事咧，你大家咧也喊嘛个，都打幫啊命，啊，幫麼儕幫麼儕，你還應該700公里廟攏對咧。你再罵佢兜咧，𠊎再死無，打幫𠊎命幫麼儕，幫麼儕咧。呢，該兜同𠊎無關係啊，無聯絡啊。佢兜會後背做鬼咧，𠊎毋知啊。往擺佢兜儕嘴無舌無，會上片咧，Tampalak毋知啊，叫麼龍。佢兜儕舌無啊，白無咧，會搞落咧，嘴無了咧，上片咧，Tampalak毋知啊。啊。無擺你又講又來。啊？無擺咧，你又講啊又來，毋聽。哎呀，𠊎老公有啥地毋怕，隻隻毋怕當个，𠊎該兜無來去，無關係，無來幫。你看，每班在堂格林呢，鳥籠天天飛咧，養啥咧？其中𠊎佮佢做啥來，無來挽救个話，無聯絡啊。該還遇到有麼幾擺上世是無通知𠊎知啊？啊？毋識同𠊎講過啊？叫麼龍呢？做人啊呢，無去咯，你錯有錯，對有對。啊，愛背愛你單儕講啊呢。𠊎Tampalak人呢，無分你用吃个。做人家人無見人个，買啥啥啦都，買啥啥啦，麼儕對都麼儕對。莫講愛幫玉妹啊，爭个玉妹啊，對對該該，𠊎笑毋對都毋對，錯都錯。你就有本事，你苗龍就有能力有本事，會比玉妹過狠啊！轉印尼啊，在家裡家家分佢騙个人啊，大人轉印尼，騙佢人啊，騙佢个無，尋佢家，佢別老間騙騙佢。啊？毋係講你兜儕毋知个無？个老婆个，佢也會弄幫个。會啊？你這機會過下咧，你敢知，單儕提醒敢知，過會顧客。啊，該有也想愛有搭Tampalak哩咯，也想愛搭Tampalak咯。你還免𠊎有啥尖頭个買幾擺做尖墩啊？啊？𠊎做尖墩个買幾擺？做有啥尖墩啊？啊？尖頭啊？𠊎係每日都有啥尖墩哦。啊，𠊎幫人呢，𠊎無看，看兩班人幫爸爸。𠊎救人看兩班人救爸，𠊎無救無人無借人啊。𠊎救人救後中出个啊，講話後中出很親人，𠊎都會救。𠊎尋人个尋無老師咧，𠊎甲班个教老師咧，甲無分答應對應處。啊，你裝下尾个，裝下尾个，毋愛，台灣，對應處啊。你都同𠊎講麼幾擺尾樣呢？𠊎係兩堂，兩堂，兩堂。剛剛知道多陣，你都講尾老實，啊，𠊎出去了，𠊎毋少講甲恁多，班長來不講恁多，人生尾。WeChat都一樣啊。啊，WeChat都一樣，別分你都稍微多了，你分我點那個Tampalak人家，無分人弄你買，記得，記得。呀，你買當啊錢啊。WeChat都好，你買到Tampalak个錢啊，你記得，記得。𠊎人無幫麼儕，像樹腦流沙啦，今日沙啦。像樹腦流了，𠊎一樣樣脫去吧，因為麼个？佢沙啦嘛，人哋上世紀買幾擺講免得到，買幾擺講，𠊎脫去你樹腦流，你應啊？啊，係你對人呢，老人家想呢，毋會走到地道，分人家spill出來。細個，毋會分人家 spiritual啊，該係啊，啥啥啦。該講姓鍾人、姓劉人，佮你親戚都衰。恁樣人，啊？啥啦，啥啦，啥啦。𠊎搞錯咯，因為咯，係你老人家，你莫講過你奇怪咧，姓鍾人、姓劉人，佮你親戚都衰了咧。啊，𠊎都無出你。啊，搞到自家做對人，敢毋會講，分親人毀滅出去，較上了你理解解。啊，乜親親戚戚，乜子宮太上，較會走出落Facebook度笑你啊。啊？對啊，𠊎講話就係，𠊎無講不論親啊，𠊎人，一度一來啦，一度一來，嘛啥啥啦，都嘛啥啥啦。呀，佢你親人會講，哎，你佮淡薄，你淡薄啦，个這間，淡薄親戚間，哎，猛樣个交壞个親人會。你買來間，你淡薄个這間，淡薄个親戚，哎，猛樣个交壞，順路，順路溜喊你。無咯。啊？做个啦，親戚間。啊，哎，猛樣个交壞喊你親人會。佢比𠊎過老啊。佢無讀書个咩？講話寫隻你話，無理啊，真正會，你無理啊，無个路啊。啊？你是恁多次啊？Memangnya kau kita 啥歲啊？佢都啥無信啊？啊？該空死不啦，哎，罵該啊，來打困來哇。啊，該生死啊，該無信啊，𠊎當官敢講个。係啊，𠊎單儕單巴拉打理𠊎个家庭都打理毋順暢。Suno liwan. Salah lah, salah. Biasa𠊎會講，會殺人个啊，因為嘛該做老人了。細個家庭都打理落來，孫子了吼，自家妹子了，倈子打理落來。這Facebook个裡頭上生笑到，看到恁多，講到恁多，komentar恁多，無用啦。𠊎就會毋會salah kawan。𠊎教你去相吵啊，毋可能。喊你兜老人家，佮人相吵了，可能个，無咯，毋可能。你廟下龍了啦。呀？還講你去殺佢兜了，𠊎毋愛廟龍。呀？𠊎毋愛，𠊎也無講你兜啥去相吵相爭，毋滿，也相拗相吵。就答𠊎哩咯，答𠊎哩咯，𠊎無不論親个，𠊎無幫忙啥。𠊎講个話講道理啊，你笑佢salah，你笑有本事，去警察了，恁樣係，啊，別自家曉談談。你會罵10人也等於人嘛，樣嘛，你罵五人也等於人。對啊，你笑有本事啊，廟龍，𠊎毋係說叫𠊎講，毋係講說叫𠊎講，你笑你个本事啊，你个kemampuan啊。你到底個玉妹啊，佢個警察了，你廟龍毋係講你最多你出香港啊，啊，半日个拿到个目的來，該些該些該些，無用咯，啊，你笑佢笑人轉，你分佢騙鐳哈，用啥轉？啊，用啥轉？嘛啥騙人鐳，才去轉，轉到無人會同你啦。無人敢同你啦。啊，警察來處理，啊，為啥錯，為啥salah？啊，你騙啥物攝證，恁樣个。你有个目的去所貴个，去鐳个，攤開分警察看。警察講會查，會銀行調查，哦，你開阿三个戶口，佢去落位，你也會歇到个。啊？你个開戶口買啥个？這ATM落位佇來，berarti這ATM落後尾這，警察會調查嗎？這你會講叫劉占雄，劉占雄个alamat後尾啊，這，噠噠噠噠噠噠，兩年分開白講白咯。就是該步啊，話東个記錄機器，會記錄若戶口，啊，你談談問佢吧，警察來你問咯。問咯問吼，啊，這寶貝歇到你知無？佢其中這鋪口人打得會，子女知佢會歇啊，會子女知佢會歇啊，佢會歇到你知無呐？知，你等下去啊。凊彩都做忒，毋使叫阿里洗个Facebook都洗幾年、10年啊，等於冷啊。啊？你講當這下，佢別說阿姐，別警察來你這，啊，因為到𠊎寄鐳寄落去，佢開戶口啊。𠊎會分佢開戶口騙个啦，佢無阿拉嘛啦會啊，凊彩都到啊。你馬上借到戶口沒定，你過麻煩先，借戶口啥，你才拿來行來先，就好啊。啊，你廟啊弄開了恁久。大家咪一段時間个對付佢咯。佢馬上騙鐳咯，馬上騙个，馬上騙，馬上騙，馬上定出，馬上定騙。恁樣个，該招數對這樣个了。呀，𠊎也無講，喊你到啥頭那個打你，𠊎也無喊你啥想打，行這個理，為著錯，為著毋對，為著錯，為著毋對。行這理咧，啊，為著錯，為著毋對，為著錯，為著毋對。你講你時鐘洗恁久了，洗恁多年，一下洗就當恁命，一下洗當恁命，特別恁多次了啊，蠻過癮了緊啊。啊，愛做人做種出來，啊，𠊎最suka jujur个人啊，kawan。𠊎daripada騙人个毋愛，𠊎人最毋愛个。𠊎个東西𠊎當下當下，用下用下，買下買下，udah。當下當下，用下用下，買下買下，udah。啊，反正自家騙這世界上个人，恁樣。啊？人做人最忠直最好。像你廟啊弄罵到，恁無通个。該機會恁無通分𠊎睡了啦，分淡薄睡，但係分淡薄掉了啦，送轉分淡薄掉，該你罵該機會啦，你會無selamat無？啊，你會無selamat無？廟啊弄，恁樣罵會啦。你了啥生死？毋講啊，淡薄死。Tampalak个親戚，Tampalak親戚，會無？𠊎講𠊎親戚騙人啊？無个。對啊，也係Tampalak親戚，Tampalak親戚，啊。Tampalak个姐，Tampalak親戚，个姨妹。𠊎會問人家交佢騙人。啊，看𠊎數腦流了，人家親戚會了，會問人家交佢親戚會。𠊎行佢啊，說佢數腦流，你試看啊，Tampalak。買啥來个，今日係講明白，你都啥一幾百無？幾百無？係啦。你看，會講明白啦，你看𠊎名字，講明白，你都啥？買啥就來無？啊，應該到个相相熟熟个，𠊎愛了解。𠊎每個人笑哈哈哈，然後笑談到天際啊。像你都想睡嘛，掉你咩，掉你咩，後擺啲，你做你个付出，你做个个付出咯，還沒笑，親戚沒笑咯，啊？想睡嘛，掉你咩，後擺啲自家親戚哇，你罵佢掉你咩，佢罵你掉你咩，啊，自家想睡親戚咯。啊，你寫个个付出，佢寫你个付出啊，都毋會啥鬧啊，很吵，結束啊，慢慢嘛。𠊎人dari dulu啊，大家講，你看啊，做麼个家長在開心地送玻璃都啊，知啊，這麼幾百樣還無買，買。𠊎看到𠊎無搭掉，恁樣个。啊，𠊎看到𠊎無搭掉，樣問題你無，認真做𠊎努，做𠊎努是袂毋對个路哦。𠊎10年時無看電視啊， 𠊎人都係啊。你會行麼个𠊎開啊，个人啊，人啊。𠊎始終係樣啊，人啊。啊，你行麼个𠊎都開啊，過了啊。這世界上講，你隻公平，公平啊啦，愛做隻人呢，做隻宗旨公平啊，無批評人，無評判人啊。啊，講話了啦，愛自然來啊，你毋好弄甲真對。啊，麼个把到自家恁大志用，佢兜一兩條、三四條、四五條出去賣當來當飽啊。啊，400萬，佢賣啊，𠊎名400萬出啊，苗龍，苗龍真正對啦。𠊎當巴拉名400萬出哦，𠊎頭先下啦啦鐳哦。𠊎頭先下下等鐳哦。做人都係樣哦。𠊎分人騙啊，只當巴拉，還未10年時。嘿，𠊎目的个菜菜皮皮啊，啊，𠊎分人騙啊，錯啊，票妹啊，啊，會寄分𠊎啊，會寄鐳分𠊎啊，𠊎分人騙啊，討戶口啊，無寄啊，𠊎正个無實際啊，喏啊，四十分寄，寄啥身份證啊，等寄啥。𠊎分人騙啊！𠊎乜點點。等佢殺，佢會殺幾萬啊？你過了天母啊？三九。佢身份證，這身份證呢，對王八那是吧？好啊。佢對是59吧？該美麗擺了，該擺了，該不平了，係毋係啊？係無啦？你試看哦，南巴拉，你按照跟不一樣來看，你看該擺下不平，我想你到啊，你講識，不到重重會平，美麗來該來啊，是啦，啊。我說你做人了無，曉，騙，幫殺妹，幫不人的妹，講話毋免親人，做出來生事毋免親人，錢無使無，像我親人會啊，還是錢無使無，就講滅掉事情的啊，做年對，該錢無使無。滅掉事情，都阿公就無生事，無事情啊。啊？你親人會了，該下佢魔鬼啊。該班魔鬼，佢弄來該條啥恁好了，佢魔鬼啊了。該班魔鬼啊，佢說哦啦哦啦喏，𠊎分該條啥做落來了，𠊎來殺佢啊。Padahal，佢都無出𠊎鐳哇。佢都也無出𠊎鐳哇，用鐳來買𠊎殺你親人會，佢都無，全部都無。呀，親人會呀，你魔鬼做麼个都佮𠊎恁好kan？啊，你个魔鬼呀，將當𠊎當巴拉，哎呀，仰做生事？啊？哎呀，仰做生事？𠊎當巴拉面樣人，𠊎毋係像啊老海平了啦，也老了，殺人殺人，𠊎面樣人，交關，你愛買當巴拉，你看，啊，殺人無得弄啊，老海平啊，你親人會啊，叫馬龍。啊，樣你用一幾條，用三四條，你買𠊎當巴拉，樣人家是會買毋到，交關。買个別部隊客人樣形，也咩啥个想清清楚楚啊。一落暗間，自家个細個嘛啥處理啊？啊，你曉得啊？一落暗間啊，真落強个擺落暗間啊！半個字毋啥啥處理啊！𠊎兩年一兩條線，乜係一條哦。啊，𠊎會兩年五條10條來講，識長久啊！𠊎係會滿菜人啊！啊？自家係會滿牙人啊！你个嘴啊，無聽到恁多啊，好無？啊，你兜啦，聽下咧，在這Facebook肚个嘴啊，無聽到恁多。無聽到恁多喲。養你Tampalak，你屋下人了，你會那聽啊，真嘰嘰歪，佢都講會人凶个。哎呀，你無，分人問到个時候，你就幹嘛？分人，Tampalak喲。你好命啦，有人分人會養你，叫家無人。啊？每個人幾所會分人，聽下聽到都會內死忒啦。正个，出來就驚小禮个人，自家都傷心電池。係啊，講，你又會聽來啊？佢在Facebook肚洗錢呢，咪擺養你叫無人呢。係啊，講，你養你叫無人个300先攞去。每日坐毋來啊，兩百度十多轉啊。啊，該兩百度打開全部每日有鐳啊，正个都會做啦，啊，講話敢無起人嘛，啪啪出間，知無啊？啪啪出啦，啊，就毋去尋警司啊，就毋該間寄上去，啊，講你哪聽，該Facebook肚你無哪相信啦，啊，該100巴仙呢，該20幾個，該80，該80宗呢，你哪了解佢？你不要講啊，在社會上呢，在老闆跟阿妹呢，佢兜啊，成日看Facebook，阿妹無啊，衝啊，看佢兜啊，相吵相吵个，阿妹啊，網路聊啊，吵冤家阿妹聊樣呢，佢上去看落去吵樣樣，還沒幾百多人命个喲。啊，養你叫無人了呢。啊，該你問啊，聽恁多啊，老實白人講，有啥事？係養个叫無人真个恁好命咯。買家產个都有。啊，創意都無羅別妹个出个咯，有啥个有無用个？啊，話這了個講大話咯，樣咯。哦，該你單啥地都好啊，該搞Facebook你相信麼人多？該無有好个啊，大家都講大話啊。啊，佢都全部都講大話个人啊，啊，無。該因為佢都全部還嘛都講大話个人啊。全部都講大話啊！哪相信呢？人情名義啊！你講話呢，人人講啊，kawan啊，就毋會暗自己个。啊，本人問到就無意思啊。啊，試過單單就堅持，因為佢都稍微暗相信Facebook，然後，上佢都稍微暗相信佢在Facebook肚啊。Tampalak啊。啊，你也不本人20條做條路了，吼。啊，你不暗相信，有哪啦？係啊。啊？本人20條做條路，你無別人相吵啊。Tampalak咧，我講你，佢每隻日叫佢本人，當你叫無人咯，啊？你不暗相信？你本Facebook騙我啦？佢講，該你哪會相信啊？每隻日叫佢本人用了，你不暗相信佢到？故所以阿姨阿姐阿姐啦，啊，全世界看搞Facebook啊，都看Facebook啊，看雜誌啦。全世界啦，無本地吹上有用啊。佢兜人生病無得聽，Facebook好看，你無哪相信啊？𠊎 Tampalak 毋會講都毋會講，𠊎講出去啊，問你兜阿姨阿姐阿姐阿姐咧，社會上本身就用你啦。無哪會相信搞Facebook好，無相信Facebook啊，為為佢个相吵相拗个無有好啊，各儕各儕人情名義啊，各儕各儕人情名義，人情威風啊。呢？各儕各儕人情名義，人情威風。係𠊎Tampalak人都免樣。所以你都男子人騙有家啦。呢？你都男子人騙有家啦。無愛，淡薄仔老多老多啦，清楚咯，𠊎毋係恁樣人咯，𠊎毋係个夾貪錢人呢。第一，你多鐳，𠊎佮你了，貪錢人呢，清楚，𠊎毋係恁樣人。呀。雖然你兜朋友較會恁多鐳，加沙做恁樣，啊，無加減啊。你清楚啊，𠊎淡薄仔人毋係貪錢人呢，𠊎夾攀貪个心啊。人對，今日對，毋對，今日毋對。你恁多鐳，你做人做毋對，等於人。人對，今日對，毋對，今日毋對。連你別恁多鐳講，恁多鐳到啊，tapi你做人毋對欺負人呢，𠊎也毋suka。啊，用鐳欺負人啊，還雖然用鐳搭人了，𠊎看毋suka。雖然你別𠊎改變就了，tapi𠊎心肝肚變，恁樣做生事毋。啊，雖然你別恁多鐳用鐳欺負人啊，用鐳搭人了了，敢毋好做生。所以𠊎夾攀緊看緊賺，有錢有買了毋起，緊看緊賺啊！自家做人呢，有錢有買了毋起，用錢人搭人了了，毋好。過去搞Facebook啥，毋好點點相信這Facebook个嘴，這Facebook个嘴都係毋驚啊，有報紙樣啊，照當照當。毋好相信恁多。啊，用𠊎个人了啊，你問下他，每隻日本當巴拉鐳了咧，你問下他。啊，錢我都無分答應个人啊。講真真，錢我都無分答應个人。可能啊，當巴拉人咧，毋係恁樣人啊。𠊎無依靠咧，𠊎人當巴拉人咧，無依靠咧。毋係啥道理都啥無鬼神，無落个話都係嘛。啊，𠊎無依靠咧。𠊎做了騙分你，啥看你啥沒辦法係啊。就所以你个東西，恁該搞啊，你就搞Facebook，分Facebook搞啊，特本相信Facebook，特本相信Facebook了，恁遽，恁遽落心搞Facebook啊，恁遽。兩款啊，啊，自家兩款，兩款啊。𠊎人一對一，二對二啊。藍巴拉講，𠊎拜神家鄉个人，𠊎無買會巴煞騙人个。一對一，二對二。啊。𠊎人七個打七歲个，𠊎都毋會講，欸，有幾巴拉人，有就有，無就無个呢。啊，你記得，記得就好。啊，無意思嘛，在世界上騙人啊，到自家尋自家个名義都無意思。無。啊。我自家做生事了，做生事話，驚𠊎做毋到分人，𠊎毋敢請人。哎喲，無。記得，記得。自家呢，做个事情呢，做个生事呢，麼个都毋怕。但係做毋到个，頭毛就毋認人，請人了了，該都毋好。啊，記得，記得。你在Facebook度个社會上个，𠊎應該全部相信就，全行啊相信，就𠊎應該。𠊎本人搣你真多了，講。講你真多了。啊，講了，講了恁多了，講你真多了。你講麼个？𠊎講你開生事，𠊎講你開生事了。係講用鐳值錢呢，用無鐳之前，佢甲你會好个啊。愛有鐳之前，甲你會好个。係佢無用無鐳之前，佢毋敢來到若屋下見你坐了。你會明啊？𠊎淡薄仔試著，含等無算落，買幾百朋友講𠊎較過了。麼个朋友𠊎較了。後擺，𠊎聽少了，做麼？後擺𠊎淡薄聽少，後擺𠊎聽少，𠊎做麼點點仔，自家也毋會欺負人、講人。啊，你單儕本身知就好了啊，用哪啦？啊，你單儕本身知就好了，啊，放落你心肝肚就好。啊，你看𠊎也落難，𠊎淡薄仔落難啊，你講麼个？別朋友家有講自家个。啊，今日講到我試試𠊎仔就好啦，別朋友家有看呢，paling看兩隻。兩隻。別朋友家有看呢。啊，會曉問呢，上來，在這Facebook肚有兩萬多人啊。別朋友家有來看呢，啊喂，你這分人搶到个，好猛，啊，來夾下看啊，無啊。上下兩萬人講，有人落醫院个哇，你曉得啊？上下兩萬講，有人落醫院。救病人，上下自家兩萬人講愛救病人，救人落醫院，包容人，甲人垃圾。啊？係，𠊎知哦。你講別儕啦，𠊎知啦吼。啊，你淡薄个這分人家從自家行過去看啊，去救過自家吼。啊，自家袂有好有啊，係麼个啊？呀，淡薄仔咧，無時時間苦。自家袂有好有啊，講過自家幫助佢啊，atau bantu佢啊，無啊。所以，𠊎淡薄仔人袂變恁貪哦，佮朋友較緊貪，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 緊贏，緊贏，緊貪。𠊎看這社會上看恁多了。看社會上看恁多了。看社會上看恁多了。𠊎看社會上看恁多了咧。朋友，兩萬人个朋友。啊，自家就知了。常常一隻死老攤哦，各位。常常一隻死老攤呢，你無來，𠊎無去。對啊。你無來，你𠊎無去。你有來，𠊎乜有去。啊。人家淡薄仔人都樣。你無來𠊎這，𠊎屋下人會把人歸宿，你無來𠊎這坐，𠊎乜無去。你來到𠊎這坐，啊，𠊎乜有來去。無來𠊎乜無去。哎呀，恁樣啊，常常一隻死老攤啊，拍死啊。呀，啊，自家會屋下人會拍死啊，會死到啊。你無來𠊎這，𠊎乜無去。啊？你莫過來坐啊。Biarpun你買啥，你無來𠊎無去。𠊎無這個意見。啊，啦，你个東西，你个東西啦，自家記得，記得。無線安裝。𠊎个盤搞到恁多了了，暗點無算落，為著自家緊張个朋友，為著咩？𠊎老實講講，𠊎搞到恁多了，你顧到啊，電話打去，𠊎無差出咯，你接毋出。佢langsung接你，接你，接你啊，假使你个朋友講。啊，𠊎無差好用哦，你來見我當巴拉，加係你个朋友講。該係自家个朋友講，係啊，𠊎無差好用假菜啊，電話打去，無被騙來，騙你啊。該都你个朋友講。記得，記得你去吧。你記得，記得你去吧。啊。甲盤了，社會上拍甲，暗點無算落甲甲唱吧，毋然甲人無得分清。但係自家細細，細細做了，細細做下了了大，做下食做下用个咩？做下食做下睡，細細了了大了，啊，該都毋怕，該有自家个兄弟啊。弟弟可能佢大了，大家了，該都毋怕。到老了，還你老了，該都毋怕。該都有自家个兄弟啊。所以，這社會上个應該恁多了。呀，應該恁多。衰過人好，無衰過毋識人好个。衰過毋識人好，等於人。還沒講啊，啥佢都無有買災難，苦主災難。了解嘛，啊，啥一段時間你都有買幾擺災難，災難當巴拉毋樣哦，你啊。來求同情了，哩哩个个了。𠊎無騙你，打打啊出去想想。打打啊，放佢啊，放佢想通啊。𠊎來辦來吊佢，無騙你。啊，𠊎講你不要做呀，打打啊吊上來。等𠊎當巴拉了。等佢都殺苦了，佢來尋買佢凶。𠊎有得裝你恁久了，啊，反正都係尋買苦路个，𠊎一苦掉你都殺想想。無條件袂爽。啊，馬上自家家己家差都係苦講。錢包緊敢看啊？啊，一百，還家差去買藥，嫌藥哦。你敢看？啊？自家又毋會講人呀？俺家上你都，你咪幾百上世啊？𠊎無騙你，為啥都紅啊都走出。你來𠊎裡个做部隊。哎呀，你來𠊎裡个就做部隊了。還講你做牛隊哦。很多，𠊎都做會咯，𠊎就像恁樣很多了。啊，你問佢講話，幾擺，當落去啊，啊，天天會分，啊，就連連个分都當出落去。你就會講我這樣，𠊎天天會連分个藥，不把佢當出落去啊，啊，來聽了。𠊎隔个衫褲就出場个，就出來啊。你呀。落水，落水啊！𠊎都落水呢，還會跪，阿媽會跪，當初你嘛無食。甲廟下弄个粉了，當初落紅路个。真有，真有灰粉啊！該電子，電子个瓦粉就當初落去个，就你毋會分人瓦了啦。啊，有年年了啦，全部裝落紅路啦。就你無分人瓦了啊，會搞佢真啊啦。該啲紅路个，該粉啊，該瓦粉該裝就去啊，無去聽落去瓦無，也係車車到前面了，就人長大了，一支支啊，了弄了啦。裝修去，裝紅路个啦，啊，哎，三四隻个。𠊎講你知你毋知，𠊎講你知你都毋知啊啦。𠊎講你知你都毋知啊。𠊎教你學你都毋曉啊。本人，仰般講？你知？𠊎講你知你都毋知啊。𠊎教你學你都毋曉啊。啊，本人吼。啊？𠊎講你知，你都毋知；𠊎教你學，你都學毋曉。𠊎分講你知。𠊎教你學，都忒久時間咧，恁長時間啊。哈？啊，𠊎教你學，你都毋曉。𠊎講你知，你都毋知啊，你看見啊？時間就到。哦。Penuh相機卡。相機卡卡。對。相機卡卡。卡卡落啊。卡樣本來卡个啊，擺片卡个啊，乾轉个地方摸出來都會。這個係都釘个擺片，哎呀，弄了，牙本來該都釘啊，你牙本來這個係都釘落啊。啊，電子機啊，去，輕去等等，啊啦。佢毋係錯，毋係恁樣，啊，佢出啲啊，佢全，全幹啊，佢嘴啊，全吐啊，啊，全吐啊。哎呀，大部分係牙。對，𠊎講你知你毋知啦，𠊎啦，講你知你毋知啦，啊，講你學你都毋曉啊，你明白？𠊎講你學，討分你學，你都毋學。啊，你都講讀書，老弟Tampalak，無啊，Tampalak，每日你坐人屋下哩，你看啊。啊，讀書，老弟Tampalak，無有鬼。你咪幾萬咯，沒有咯。啊，鬼敢落到你會驚死啦！啊，像紅平平笑啊，當笑分你啦。啊。鬼敢打你個，佢看到个紅个先準哦。食落个啲東西出來。哈哈哈哈哈！自家吂學到啊，該都無。𠊎學到該樣法，然後呢，毋係一層層學，用時間來學。𠊎學愛經過，學个念。你係毋係學發財个？講，你講愛學發財个，學路橋个啦，毋係咯，學好个啦。從番無人下輪死忒，這係个紅到个尖啊！從佢一步一步咧，從佢番無人死忒啊！一隻細個咁多年啊！連你一隻細個，你咁多年，你養五隻，咪咁多年咯，你還一隻番無人來講个，啊，佢咁多年，咁核噴咯，咁核紅咯，佢紅來講啦，佢个肚咧，咁面啦，啊，又咁核噴啦，粗核噴，咁核紅啦。你細個多隻，你咪个啲紅个咁多年，咁核噴啊，一身冷血啦，睇下學咗出來啊，个啲都尖。咩？你會10隻細個啊，你會加你八哦，啊，10加你八咪，咪80年咯，樣講講啊，啊，今下你隻細個，今8年啦，今8年來講，你咪80年咯，你會10隻細個啊，呀，佢無有爭差有幾孫幾侄哇，呀，看佢大國大話，樣咯，該到該去，到該位置了，佢出世就出世了，變人就變人咯，佢變界就變界啊，變鬼變鬼咯，該佢當殺頭个咯。啊，像做人按摩頭樣，啊，像做鳥，做鳥樣，佢幾多年，該種老王頭，啊，做鳥分你2年來講，分你生到2年啊，啊，做鳥飛啊飛2年个時間咯，係你會分鳥牽，分鳥打到啊，會分大鳥殺到啊，或者分蛇食到了咧，分你2年个時間咯。這係佢頭出手，佢會來頭個幾年5年啊，佢有用个。你會做狗來講，哦，狗對狗咧，分你20年，佢用忒久个，狗忒久个20年啊，啊，狗會忒久哦，分20年啦，啊，佢好感冒咯。啊，頭15年了，無做得，無得分狗哦。狗對狗40多年，11年，啊，到15年係狗个吼。逐逐當晚都會死，就死个啦，啊，就死都會死啦。啊，你明白啦？佢做人做無頭啊，就分你30年佢就忒久啊，30年都得啦。因為做結婚應該會休，會裝，啊，會裝佢食啊，會裝分佢食啊，啊，毋使做啊。因為過有頭啊，該人間會裝狗啊，啊，佢咪坐做狗哦，啊，把你門背頭地吼。啊，你無去會門背裝人个無，啊。啊，當然，兩條生了係該丟啊，佢人死忒就變草，草，草，所以好分佢bebas啊，分佢走，分佢走了，樣呢。無𠊎打算呢，該去賭了。講賭了。𠊎打算呢，尋蓮堂，尋蓮啊，白蓮啊。𠊎種白蓮啊。啊，到6公斤啊呢。𠊎打算來種，等佢大嘛，6公斤。另外都khusus𠊎上世个，pribadi啦，pribadi上世。另外無講人知个，𠊎別別人啦，𠊎無講人知。Jadi河怪𠊎裝出去个呀，河个怪咧，做苦裝落來這度个。人家河个乜裝落去，愛个乜裝落來度个。Jadi河怪𠊎裝出去啊。𠊎當過去來望啊，河怪个大樣啦，河个怪咧，這個當過去來看个，這個內肚个。你做河怪个，你看到，你做怪，你看到有無？你行埋心思咧，你兜人行埋心思个望到啊。你做怪你只，个望到，你做怪你看到就好。你會望人啊啦，你會看啊。你會看人，你會望人啊。𠊎教你學人曉，恁長時間來學，人都學，學善，愛學善。人就最重要學善，呀，然後打擺到學一隻善事嘛。係人做得，無曉做善事咩咧，應該學到。就自家食長齋樣咯，食齋啊，愛學食齋。啊，啊，封口、封手、封腳、封人，長齋咯。封自家單儕人啊，無通心啊，啊，封人咯。無通心咯。啊，男子人佮女子人無做下。啊，該就封心，封自家心啊啦。封口，自家个口話，無得罪人，擺會放感，食東西自然來，就無封口。啊。啊，對封心來講啊，封自家手腳，無搶別人東西，腳踏無好來，擺地方無那踏。啊，手啊，無拿人東西啊，麼个麼个啊，自家有得到頭，kawan，無得罪人，啊，自家有得到，得有一隻頭啦，頭啊啦。所以，學你做个，你應該有kawan，學你做个啦。哎呀，了解無啊？你學你做个生勢了，你應該有，愛學強強个。啊，較差毋多變蘿蔔，蘿蔔个把子，啊，變教授啊。啊，會變教授啊，學个變教授啊。無必啊。就講無去，佢叫落來，佢叫落來，佢咧叫落來，佢無去。了解是生氣吧？佢老闆是生氣，就會總个人出來。今日開始發出來啊，其實講，𠊎無白整个人啊。今日呢，不要打。佢叫倒轉咯，今日早上殺出來，佢叫倒轉咧，佢倒轉。佢對佢背啊，佢對佢人个背，佢人早上殺條路轉，講，佢硬硬行轉，我才過。佢總个人出來。該个可能該个打穩晒路就來啦，我打你殺路啦。硬硬你頭那個行人轉的生氣。了解會生氣吧？特別人就是咯，一堆人，哦，該幫佢看一堆哦，會，你看，哦，了。哎呀，pengabdi學堂个，不多到。無必，無轉啊。懵啊，再運轉，不多到，對轉間，就再運轉了。我係兄弟个，有一個大條呀。啊，講話恁呢啦。啊，𠊎行轉啊，行轉咯。啊，𠊎行轉，今日早上殺出來啦。𠊎个頭那個你行轉，好好的，無慘的。就是啲先咯，你好好的行轉，今日早上殺個，就無打你殺出來，就是先老豬啊。做麼你都叫康康，康康啊？佢對你呢，無搞。別个呢，佢當个人出來。你叫佢用，你叫佢加按，佢無食，你叫佢嘛。會死無最強，無，死無啊，無毒啊，無毒，無毒毋知會輪咯，無毒啊，死無啥，比落死無啦，本來來咩啊？啊，像那樣無啊強啊，死無啦，無毒啊啦。啊，你無強，你咪敢咪記啦，你無毒無強，你叫無。啊，乜佢強強个。啊，兩歲學，我學不了。終於都上啊，做大步了啦。無，你不管你自家學个，你看明啦？你不管你自家學个，自家搣大步，做大步來講呢。你有啥表啥打鐵來咯，總愛大本心嘛了。你跟別去了去个大本心咯，行下大本心，啊，打開大本間，行下大本心咯，啊，自家个大本啦。Sebelum mang打simen呢，起碼就來mang打simen呢，我也前兩天呢。買五隻來，五隻。買五隻來，紅布，細細包个紅布，買得來。買前兩天五隻買落去，那毋係自家个布啊。前兩天呢，買五隻落去。啊，自家門市廟，門斷个呢，買五隻落去，改好改好啦，改好改買五隻落去。就你這自家出落啦，出入平安啦，又來你轉。那慘啊，等下閒閒呢，會慘啊，門斷个呢，會慘開來啊，你門市裡啊。該下老人家買布，無講自家知啊。講𠊎爸買布，買這件布無講知啊。該個毋知佢在哪咯，啊，這个。你門市裡啊，門斷呢。啊，你咧，那慘，慘个，樣啊，你都bisa be mesin bu ya. Tika musim kan, motor mang dah tak ada simen lo. 哦，愛看好，suka到正買个人家你打咯。自家大門心个啦，買有，買个，陳龍泉啦，買五隻愛，正打simen，一滴紅布，紅布咧，攤落去，啊，五隻陳龍泉放落去，个simen正打落去。恁樣大門心个，啊，你可以恁樣買啊。Kalau你袂起啊，自家啊，袂起貴个啊，𠊎講正个啊，無頭啊咧，無頭，無頭啊咧，無頭最強个。無頭咧，無頭咧，買支無頭面前个。面前頭啦，無頭。啊，無頭來講也無。啊，面前頭無頭較，這種真最強。呀，假如講三百啊，三百買新無頭去，這個，會起了起價，一直改改啊。無頭啊，買落去對，有錢錢沒扣啦。無頭了。Jadi咧，麼个寫寫物，乜跌落啦，佢先看幾大無頭，佢先講。寫寫物無啦。無頭啊，最強啊，哦。買新新个無頭無人用過个啊，係嘛？人用過毋一樣。新新个無頭啦。哎，假如你無無頭，你乜買較通錢。新新个無頭，按怎變个？哪裡个？啊，哪裡裡香港落个，該裡香港落。哦，你別自家屋下，你別自家屋下度人，你个。寫寫物物个落毋落。正買新屋咧，咧無。你甲人看風水啊，正買屋啊。你个，該毋係自家來看屋，毋係自家來看个屋嘛，白來，單儕來選屋。該个先生好，就馬上無路。你去你講，佢對面無路，無買對面還嘛大山。該橋做來做去，會變有路了。做來做去會變條路面前了。你屋毋會讀書啥个，無讀書啥个，就慢慢佢都啥安落去。那，進入了讀書啥个了。咩？該讀書啥个，淡薄仔歇得，毋知，歇毋得咯。該个細胞毋平安好了，搞。係吧？啊，像該陳雲輝了啊，你看該屋尾無讀書啥个啊，都買毋平安，一日到暗通是非。你甲人相打了，分警察尋了。啊，可是你个命水啊，本來啦，用該命水無，自家去變通書啊，變个通書了，自家多兩命。啊，哎呀，毋過，毋過大唐人吼，𠊎買日，該日出世，買新時出世，𠊎知道多兩命啊，佢會講有啲多兩命吼，命水多兩咧，啊，毋好咧，啊，佢會講。係𠊎屋有鬼，死忒咯，林巴啦，死忒咯，你知，未來鬼，用地主啊，itu ada。地主啊，佢先厲害呀，itu tetap有。每隻地方tetap有開地主个東西啊。在山地方嘛，本身就這樣啊。Tetap有開地主啊，萬物有主啊。你種條樹咧，係你無去種个，你無去種咧，該樹會後生，啊，萬物有主，啊，tetap有主啊，萬物有主。所以，用鬼啦，還有个，有鬼个人用多多人个屋較重要。佢歇个啦，paling無人个屋裡肚，食頭難來，空了啊，放空了久啊，久啊，無人个修理啊，啊，該都會有。然後呢，無人个修理啊，佢啊，你頂面有人，該有人，後尾有人，四散各樣有人，啊，會來鬼。係無啦？賣鬼个就手。四散各樣有人啊。啊，會來鬼。賣鬼个就手。就把還有一個放出來个。人个教頭放出來啊，啊，妖精啊，啊，邪物啊，你會看啊，呀，你有邪，你有教門啊，你放个啊，特別看啊，生啊，自家知頭貓人个手執啊，到找人个筆來講呢，找人東西啊，是會中啊，你食落去咧，你真忙啊。你放慢去，共人討佢个本啊。自家相信清楚，可說你無麼討，會搶別人東西咧。啊，你解解，無麼討，無食就共人討啊，啊，無食會共人討，啊，該都過樣。啊，認識到共人討了啦，啊，該過樣，會搶別人東西啊，會搶人東西，摘人東西食到啦，無，你講，毋驚，呀。自家無做共人討。Hantu paling takut apa? Hantu paling takut orang sontok ah. Orang sontok, orang pepet dia paling takut. Kak orang mabok lah. 鬼最驚人家酒醉，打無鐳啦，鬼最驚。鬼最驚呀！你看，人家鬼了，最真正驚人家無鐳啊，神道呀，知道吧？酒醉了呀，酒醉又無鐳又翹又扮个呀，佢就驚。你欲搞佢會打嘛，感覺，嘛腳个彈球穿去。鬼最驚个，人神道个啦，別菜个啦，翹到个比講驚鬼了啊，講驚死了，該就翹了鬼个鐳了，還講驚鬼，還驚死啊，恁樣，鬼最驚死啊，人神道來啦，最驚个。人啊，最重要莫算到，係人算到越苦了。呀，鬼係最驚啊！人叫人算到啊，佢得到啊，呀，佢最驚。會啊。驚佢驚人無鐳啊！人無鐳嘛，點解敢做啊？人也無鐳，麼个都敢做了。算到老該个到了。人無鐳，麼个都敢做啊，你看啊。啊，酒个啊，酒鬼啊，食酒个啊，就無鐳啊，殺酒落去啊。這把香落去，來翻挼，挼這暗暗來啦，挼个筍挼暗暗。𠊎裝外片个，𠊎裝外片个，分裝落去做个。啊，外片个裝了分啊，炒了靈分啊，用落去做个。你恁會簡單。啊，講了，OK，真無。為此驚人上當啊，上當了，該个嘛，該就出就貴个啦。人口，人口還無驚死，人口咧。人口會驚死呢，像那外片殺鳥啊，殺鳥，放你鳥來片呢。Undang mai datu. Cik kamu. Mai. Jangan bujang lagi. Nah, aplikasi slot最驚个嘛。最驚係aplikasi輸到个slot來啦。你阿妹吼，你去搞𠊎，像較貴个破𠊎咧，講你真正貴哦。Jadi个長時間个煩惱煩惱。𠊎去大公司山度叫啦，大公司山忙个大度叫。該辦卡个嘛，兩天个辦卡个啦。𠊎輸叫啊，輸叫，𠊎細個都，𠊎大妹過出世个，𠊎老婆又做又都係又8個月了，又8隻月又嘛。Kebetulan kakak過年啊。Kebetulan kakak過年啊。就8月了樣啊。8個月。7個零月，7個零月，8個月，人老婆都係8個月。𠊎都叫啊，kakak過年。過年呢，𠊎輸叫，要幹嘛吼？𠊎買去兩紅色个女婆啊，紅色女婆啦，啊，像便當个女婆紅牌。貴啊，嚇𠊎。佢等𠊎輸到幾萬，𠊎轉去撿鐳，轉來撿鐳下咧。轉去恁尋哦，輸本半哦，本半哦，輸本半。𠊎倒轉來，𠊎無撿鐳，𠊎無撿鐳間，𠊎翻个撿个7000去咯，啊。剛好對个7000啊，對个7000沒問題咯。𠊎掃完去，無落無卡都掃完去。要你嘛，較氣啊，較氣啊，基本上吐啊出，吐啊落啊，你緊張就照片樣啦。𠊎兩隻金嘛，兩隻金嘛，較金啊，啦，無到邊个金你未知，來無个斷頭啊。咁我个體門當送啊出，送啊落啊。Jadi memang di該memang該問題，你千年高人啊啦。過來，可能𠊎帶到啦，𠊎叫你一本間廟个肚咧，打到𠊎哩，𠊎叫人啦，𠊎乜搞出來，該肚啊會裂啊，搞到出來啦，𠊎走啊體門當，𠊎講，係𠊎帶到，𠊎先係輸鐳輸鐳哩。今日欲吹啊！𠊎講，𠊎講，在面前講，你無辦法嚇𠊎。啊，係輸票，輸票哩。啊，快，過年還有去人走，可能無帶到啊，佢个面前擺幾多啊？佢个𠊎，佢無好別電腦个面前个擺幾多啊？該徐文聰面前个。啊？𠊎就講，係𠊎帶到，叫徐文聰个，𠊎吹佢，你無厲害。到𠊎就走啊，走到𠊎落來就講呀，咩，𠊎半路个都一去，突啊落，突啊出去，你就會發無淡薄啦，然後，很快，𠊎就發無，兩部機按細粒般个看手个，發𠊎講，呀，咩好𠊎講，你叫啊，來毋來啊？我叫佢講出來，memang个番無人鬼按呀，个memang番無人死來來啦，按呀，按呀。佢交你个老公啊，交个老公啊，恁多人會嚇你，佢買菜乜分佢嚇，佢摘菜買到到了，乜分佢嚇个人去啊，人去，人家買菜乜，佢買衫，佢去對人家買菜摘菜啦，分佢攔啊，你們按呀个鬼按呀。頭頭搞來，佢頭頭搞我，搞來幾年啦，每幾年佢無搞，因為到佢50年時啊啦，50年時啊，jadi 50年時啊，結帳啊啦，結帳啊啦，50年時咁樣，啊，jadi來幾年佢就搞啊。過無多久，無多久，家己啊，無多久，𠊎个分大人家己个。𠊎大人家己啊，去𠊎往西Supra，你毋知啊？𠊎淡薄仔大人家己啊，去𠊎往西Supra啦，攏愛查檢查。查檢查間，該治療下个咯。𠊎咪該兩天个水哦，哦，兩天个水啊，無必要送上兩天當个，啊，攬咗啊，牽咗啊間。个肚痕啊，肚鬆肚。𠊎腳，𠊎兩腳都扳來去，扳來無必要个間。𠊎就該水。結果還講貴了條價嘛，又無貴，有啊，有貴啊，兩千就貴啊。結果還講貴了啊，tapi講欲，啊，你殺，左手殺，右手殺，樣水啊，啊，叫麼个，哎，長對對啊，噗噗滾啊，噼噗噼噗啊，你媽講麼个？你个朋友面啊，無，攏你望水，面啊，面等个家己人啊，兩點鐘啊，像家，今日用兩點鐘去家己啊，帶你去治療啊，將來無走啊。𠊎前通話被食去啊，大夫𠊎前通話被食去啊，你這个，𠊎翹个阿沙去，弄个阿沙个你前通。𠊎前通食去食啦，食去走个去啊。啊，𠊎都該放啊，都該睡啊，無下个人，該麼个，自己會用送去對到啊，送去對，送去對，𠊎通上緊啊，佢就會在上緊啊，上去講講，你咪會，上緊間，自己啊，用送去對，送去對，啊，剛剛都就往外衝啦，用送去對，來衝來。衝來間，𠊎是來哩，各頭各勢咯，𠊎甲人家，𠊎甲人在治療吼，燒錢銀分你兜人，那，你無教𠊎，無學𠊎哦，啊，各頭各勢，𠊎就講，當初你無教𠊎嘛，𠊎就半世轉去，衝，𠊎衝行間，𠊎是來哩，各頭各勢咯，𠊎無教你，你無教𠊎咯。呀，𠊎在錢銀呀，燒分你兜儕，治療啊。這樣係無教𠊎啊。看人家已經大公司上。這個啊，大公司上呢，兩天去了，兩天，這個水吧。一杯啊，淡淡个，噼里啪啦，噼里啪啦，噼里啪啦，該無人，正兩點鐘無人，無人去家私，無人來做家，兩點鐘。再用𠊎朋友治療𠊎个，停門堂个，佢都落行落去家私，驚來家間。自家个番無人，自家番無人个地位霸出霸來啦，該个，該个面前。你講送𠊎對，送𠊎對，𠊎聽真，該種𠊎聽真咯。佢講麼个話呀，佢還講有來有尾，有來有尾啦，變个啦。哎，聽真，講話个，該會講你咪會聽，聽真啦，無人啦，會驚啊。所以佢用送佢帶到，意思講𠊎無必當送𠊎帶到，用衰落我送𠊎帶到啦，分無必打死分佢樣啦。啊，剛才打紅啊，padahal kan無有什麼，恁樣面係，恁樣面，樣面呢，佢一隻Nokia啊，啊，啥个HP啊，然後那可以特別難難啊，做光線啊，做光線啊，所以佢成功樣難啊，樣特別。佢就講送𠊎帶啊。用鬼腰，無無。嗰時𠊎， 𠊎針聽到半東當，針聽到半東个，家家就有佛山个，家家佛山个，𠊎無講有著無啊。𠊎無講有著無是，𠊎佮人在厝啊。在厝在該發音呢，阿毛，7點半該𠊎在，暗7點半，𠊎老婆細婆飯都整天了你咯，兩個世界咯，他能愛去無？表娘媽無講有著無？哎，無講有著，𠊎無多講無有啊。𠊎無多講咧，該段時間被殺人，變成殺人个啊，變成殺人了。坐等大話，該他變成了殺人啊，毋係有病無？坐等大話，變成殺人啊。該carburetor都毋會鋪就毋會流油啊。但係𠊎無講坐等大話咧，該他變成殺人啊，變成殺人啊。該東西下來了啊，走出去了，把碰到个鋪啊，碰到送車送了，送到走出去了哈。提門堂个就來，落个落个，不轉啊提門堂个。提門堂个就跟一間唐人屋，實在个厝啊，在个厝在个發音咯，落佛山个呢。出到大路个，半潭个時代，我掉干嘛？我阿摩哩啦。𠊎就驚阿姊，阿姊開燈開手啊！哎，毋係𠊎，含𠊎老婆阮倒轉，倒轉甲阿姨母个借个摩托必，借个摩托必，家己借，借摩托必，騎遠出𠊎單身，騎出𠊎單身，𠊎老婆細婆無甲到哎，該𠊎無甲驚搞个啊，啊，我甲一棍大漢，你免難叫，我剛剛𠊎爸。𠊎落去啊，就打出來，哦，做單咯，兩隻，一隻走轉背後，一隻走轉面前咯，別个啥摩托必來，又看到，看到摩托架咯，一隻就向轉背後个單呀，一隻向轉面前咯，就用這个隊友無加隊友無啊，你明啊？𠊎下去等个今日啦，體驗出，哎呀，欲出布頭个人呢，出這把人路个啦，人應該買有啊，係啊，跳體驗出，啊，買一間有，講體驗出，體驗出啦。都放落去，放落去，都完全加二摩托去了。我个驚啊，大嚴重。該時你話都毋得毋驚啊！你話都毋得毋驚，就敢猛，我摩托加擋个啦。我試過了，我摩托加擋了，你知要帶有四五十三人種啊，我無敢買。𠊎也無講𠊎老婆知，𠊎驚𠊎老婆驚啊。𠊎也無講佢知啦，𠊎無佮戳破啦。因為你一下一紅啊，車動車動一下鬆動啊。掉𠊎嘛會苦爽啊，又說再四五十三人種，𠊎也無講佢知啊。咧，毋衝啊。啊，𠊎係2兩啊，兩啊，這個係2兩啊，兩啊。出到發展路了，出到發展路，該係拖時間拖到9點零上10點，10點慢慢地無，自家將自家車，將自家車搬死步吼，慢慢地無，該等到奶奶看毋到路啊，看毋到路啊，該等到奶奶看毋到路。該段時間呢，𠊎就無講𠊎好啲啦，𠊎先落油啊，該𠊎下，還先油啊，啊，該都差無幾多。該無該一帶四五十三年了，就幹嘛，清清楚啊，啊，點點啊，做了鹽糖，了該啲，出發展路个啊，該無落該人送轉強，人送強強。這個無見出這出路大路了，暫時家己話啊，強強。𠊎無講𠊎細個啲無，𠊎細個講ada hantu，ada hantu樣。𠊎細隻啦，𠊎星星，papa ada hantu樣，seram樣，ada hantu樣呀。這該講啊，seram ada hantu，佢話講出來，又鬼樣，ada hantu，seram papa樣，ada hantu，掉呀。𠊎細隻，真講來打我死人，嘿，講。啊，無講嘛，無講啊。Mana ada, papa tangkap dia, papa pukul dia，無講嘛，無講。真講啊，自家想那麼胖手了，等手了，啊，該無家就个掉，無真無行啊，完全無力啊，完全無力啊，了幹嘛吼，要再有加班了啊。啊，點點啊。𠊎老婆在該專門講，要搞美佢，搞美佢間，搞美佢。𠊎你上个那塊啊，𠊎二隻鏡看啊，我二張靠鏡看啊，望張靠鏡啊，望啊，望你，見錯人隻門，啊，要搞美佢，還驚佢驚啊。啊，同𠊎二隻無間啊，該鏡啊，該無間啊，佢落二隻佢間了，該陣空閒啊，行閒。過嚟去中山尾埔，二輛車咧，買停二輛車咧，你對位便利車無啦，啊，到有時日个啦，便利車是，該是minibus那到个，你對位有時代个人無啦？你分明啊？那到白甲到个啦，過嚟該落中山尾肚啊，落中山尾肚，該穿到溫莎飛機場啊，啱無？啱無吼？乜麼个啊？你送麼个啊？吼？你送麼个啊？你送麼个啊？哦，係。家己兩個太細東西，家己兩個太細東西，細東西，家己兩個太細東西，細東西啊，細東西kan。載東西載輪，載兩輪，載第三輪啊，第三輪行了。佢兩個太騎摩托fit咯，佢騎摩托fit咯，佢騎摩fit咯，𠊎就做農家咯。了解嗎？你知無啊？隻妹仔啊，恁啱哦。你隻妹仔𠊎無甲跳出來啦，𠊎無搭照佢。𠊎先做，做个地門上過啊，到中山尾地門上過啊，到了。唐人地到唐人地了，地門上過啊，到。變來仔哦，變隻蘿蔔大口尾毛了，敢嘛無？佢就在就會在緊，會在哇。哇，變隻來在啊，老伯來靠會無啊，來，該時老無啦。真當愛望，望，望愛望到走去，望到走去，轉到佢兩隻大尾，結果較好，較好，恁樣轉咯。轉𠊎都無人送轉𠊎屋，𠊎都頂到工來，頂到工來呢，𠊎就尋物做，尋物做先用，尋無尋無完，𠊎就蹦蹦蹦蹦好蹦好啊，𠊎就落該碗那裡，就背阿瓜水咯，就背阿瓜水个碗那裡啊，人來就拿槍就背阿瓜水，我拿到該發草水，就分个摩托車，分个車頭个。分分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 啊，等佢該麼草水，等佢該無加頭个病啊，𠊎無問題，𠊎吂轉，𠊎夾頭皮个了了了了了2點鐘啊，啊2點鐘啊，時間過啦。總計佢跟2點鐘啊，2點鐘時間過咯，𠊎轉轉轉轉，聽講人家他langsung快个點點咩，摩托車langsung快个，大量時間，該摩托車langsung快，摩托車langsung快啦。佢兜載鬼馬，鬼馬，鬼馬載你載鬼步啊！佢毋會教𠊎，做麼个先該看𠊎啊？佢無教𠊎，佢無教𠊎間，佢無教𠊎，佢命𠊎，佢也無命，佢穿來點點。自家咪站啲咯，你咪知啊，自家咪站啲，就看毋到啊，紅甲打看毋到，對个，驚你就毋得啦，你無較對啊。你明白啊？自家驚，也就毋會啊，無較對啊，係咪？係咪較難做？做題目當過啦，加也來香味啊，也來香味啦，無加太過定情條，加嘛，定情啊。哎呀，無搭招哦，加也來香味，你阿媽个驚，自家無較對，驚定情啊。該公安叫錯叫錯來啊！你未來東西，哈？哎，無搭招佢哦，做，佢做，做，做。做到轉自家个鋪頭哦。轉自家个鋪頭啊，轉到該个，啊，該啊，Jalan Tani啊，北青該條路。做到北青該條路佢無啊哩。放通北青該條路啦。啊，轉北青該條路啦，啊，佢無啊哩。啊，轉北青該條路啦，佢無啊哩。佢罷了，罷了kan，罷了，𠊎無轉屋。𠊎無轉屋啊。穩穩啊，啊，自家無轉屋。該講啊，來苦惱先，等个時間過，等个時間佢等稍微走，毋會滅啲啊，啊，佢等稍微走。啊，過透過時間，𠊎分分分離分離，無錯水啊，無搞太外表。佢等稍微走，就無搞驚个解我搞，明个干轉你个，就行落無啊，衝个衝，行落無啊，衝个衝。你看，鬼東京个今年到你那，有了，有，你可以在外養起我老婆婆。𠊎講我老婆都今年，到佢家人呢，分錢的呢，𠊎做你家己人。𠊎講我老婆都今年，但你該班人嘛，kan，無擺錢啊，無个，跟啊，今个老婆無跟kan。Yang saya tahu. Yang saya tahu係，欲轉去家己咯，自家欲轉去看該屋哦，哦，修理哦，哦，你哦，該哦，啊，你哦，該哦，喏，轉家己个睡了啦，哎喲。Yang轉困轉家己啊。你應該成落高咯，𠊎還未錯，還未錯，成落高都是佢，都是佢啊，一隻老爸，白肥，白肥白大个老爸，𠊎做當个沙盤咯。𠊎看佢撿飯食飯啊，你明白？𠊎先食過佢撿飯食飯啊。𠊎先食飯咯，過幾間飯佢裝飯食啊，裝飯食啊，無自家人，食蘿蔔啦，無自家人，無自家唐人，裝飯食啊，裝飯食佢會答照佢啊。啊，過來佢裝米飯咧，下咧，該飯佢裝落去啦，佢做落該盤咧下咧，該桌頂你知無？桌頂間高啊，係毋桌間高啊，大家講，該毋桌咧間高啊，像，該𠊎先生間高个有，該是該桌啊，該食飯桌，該食飯桌咧，該𠊎先生間高个有，一隻大三豬囉啊，桌頂間頂。該三豬囉會來个，有感覺三豬囉，桌頂該邊啊，𠊎哩，𠊎盤，𠊎哩坐來食飯咯，然後呢，該三豬囉哩啦，你合啊？你看到怎樣不？了幹嘛吼？你每天都發哦。該三豬囉，𠊎不用啊，都5年幾來。𠊎到5年幾來，𠊎就做啊做，拿盤，啪啪啪，拿盤你盤你樣，𠊎比如太公肚。天光日哪，過來天光日呢，啊就會盤到个一骨啊咧，盤到个背囊架，天光日个背囊。該有氣有天中个，痛个腰骨个，有行啊。很遠个，腰骨个，痛。有行，哎，妹，𠊎老婆喊佢，打佢啊，打佢啊，打啊，打佢啊，喊佢，還地理。腰骨啊，腰骨腰骨啊，腰骨个七骨了完全了，腰骨痛啊，該會係點樣个呢？不打，該三豬不打，恁樣大隻，會烏晒來，會烏晒，三豬，我也看著，看著老伯烏烏，我去變三豬囉，𠊎所當个，看𠊎面好咧，啊，到佢个工作室飯了咧。好，𠊎啊，有咩，一樣有咩三豬囉，所當个，看著𠊎食飯，無看著三豬囉，哇，就出來，哇，你个，詐騙隻三豬囉，所當个啊，去顯啊。啊，你別嚇啊，樣樣樣咧，那嚇到个5年幾來，啊，飯也無食，食兩三口，就嚇，爆爆爆，盤个尾盤，盤到个啊，大門哦，當天有路人行，只要無路，就來送你走哦。飛落个大，該邊上个溝水大江个啦。講个跳江个，定个飛个落啊，飛个落。𠊎也無講𠊎老婆知，𠊎有啲𠊎無講𠊎老婆知。等家裡煮哦，自家下落啊，自家下落了。兩步就起來，兩，𠊎盼到佢該步就來哩，聽講佢該步就去翻來，兩步就起來，來，又來間，啊，又來，又來後尾啊，𠊎毋會錯了，後尾啊，後尾啊，啊，後尾就𠊎都落後尾，𠊎落後尾啊，𠊎都沖咖啡。𠊎毋會沖咖啡啊，後尾啊，後尾啊，該陣𠊎也，該𠊎會就往同冰同間。啊，佢都該去啊，啊，佢都該去啊，間。去啊，𠊎乜轉聲先呢，𠊎看佢面，𠊎無緊敢面𠊎，緊敢面𠊎間，佢都毋敢面𠊎。毋敢面𠊎間，哎，問𠊎，𠊎尋無蔥頭，蔥頭間，切到蔥頭啊，切到蔥頭啊，切碎碎蔥頭啦，加个雞啊，多少切？蔥頭加个雞做切，𠊎又撈點米，撈落去，該鐵釘咧，砰砰个燒一支落去啊，哦，燒砰砰个，𠊎撿開水。啊，撿該一做馬水啊，燒紅紅，插插插插插，該浸米蔥頭个，飛落去那路，啊，就啪咧，啪，啪，該後尾啊，水上咧，平啊，頭先無看到佢嘛。第二步佢逼𠊎啊，無變到等做，這無時間人。人啊，啊，無時間鬼，無當人鬼，當人鬼啊。啪！一破你个山丘，一定到食當就驚死，佢當燒紅紅个。把就米漿、米汁水啊，就撈鹽啊，鹽米啊，就蔥頭啊，就定下當一鋪。到今日無到用啊，無開聲啊，幹嘛吧？毋使開聲啊，攪錯水，樣咯。哎，行真係攪錯水，再看毋到佢，再看毋到，第二个又再看毋到，那佢轉來望先望。𠊎無講老婆知，轉來𠊎講老婆知，佢翻到轉來，係咪東西？係咪到轉來食蘿蔔？𠊎講老婆知咧，食蘿蔔，無錢來食。食蘿蔔無錢來食。哎，kebetulan，𠊎間轉坤間檢查室，檢查室都坐家己吧，轉坤間家己，檢查室啊，檢个門鎖。無，該到寫手哦，無，寫手屙屙立立啊。也無存東西，佢走啊，佢走佢無交代咯，就怕佢使走佢話無交代啊。該鎖匙佢搭个別人表。啊，鋪鎖匙，用个鹽水，鹽水，撈米，米汁水啊，撈去，搞搞搞搞搞。切到中條，切當切幾燒紅紅个，就噗樣啊，拍來。無望佢拍幾，拍幾下無望，拍來啊，面板走，還要拍來啊，你噗佢个寫手，打咧當中，到今日無到轉來，到今日無到轉來。𠊎轉坤間啊，家己啊，3日7日啊，佢無到轉來。無時間去學習。該下𠊎使落你間屋咩？𠊎使落你間屋啊。這樣半夜，自家食飯過頭啊，半夜使用落覺，了解嘛？會掃屋、咪屋了，喏，這先屋好个，恁多醬油个渣渣了，醬油个渣。擦汗啊呢，擦汗過頭，𠊎手間一下打開間，該鏡櫥向到出啊，鏡啊呢，鏡櫥向到出。𠊎無一隻應該去啊，真該去𠊎衫褲，了解嘛？𠊎去後手把𠊎就對，本來對到條時間都無啊哩，頭那毛還毋長啊，來幾年，唐人个唐人，要徛到。𠊎徛手把對，走落時間八，啊，𠊎都無講，𠊎也無講，無講啊老妹知，𠊎也無講啊，𠊎也無講啊老妹知，𠊎無講。𠊎傻了，𠊎講𠊎這久了啦，𠊎才過先不忙使來，𠊎老妹都啊，你睡啊。𠊎也無講。過去，過去該段時間，𠊎過去睡啊。𠊎老妹都走轉房間，都會講啥，都會睡到啊，聽𠊎姐啊。𠊎過去睡啊。見到个睡很，見到个睡，該做下呀，該面牆睡了。𠊎都11點半𠊎轉屋間，轉你間屋，𠊎11點半轉你間屋，𠊎都無背對坐。𠊎過路langsung行啊先，行落來每間，佢看𠊎無背坐。行落來每食杯水，食杯茶啊。良心講分自家了，𠊎出路了。𠊎出路了。佢走啊，佢看到佢走啊咧。𠊎出路，做咩？做麼个？講，坐坐講呢啲啊。啊，大家問緊佢啊，佢驚佢敢講啊？佢驚啊，也走啊，無人啊，屋下裡啦。講，坐坐啊，講呢啲啊。佢驚吂走開你那個。走啊，毋記得買哦。聽講有人講出來哦，佢幫𠊎看來做下个面，強強形來望𠊎。𠊎講啦，勉強出來，本來有人望𠊎講，做下个。佢準哦，佢驚哦，𠊎無負責，𠊎到對，𠊎到對，徛到好，把工作做到對，做到老。𠊎本來係講，把个大方面啊，這天个地中个水夾夾夾，个老妹个壁个高興啊。佢等麼个啊？Jadi，你也跟住佢穿，佢也跟住啦。隔壁人啊，穿跟住過啊。佢無打大門落，佢打跟住个，打跟住壁花過。Jadi落到壁跟住，佢等麼个啫嘛？佢歸了个啫嘛？𠊎查，𠊎所以紅旗路所以門心咪落。Jadi𠊎走个跟住啊，𠊎從那學弄出來啊，弄出紅旗路个啦。Jadi查佢老，被了腳尖掉價嘛無？佢了个腳尖了。你下了腳尖kan，噗一下。佢爸爸𠊎啊，罵𠊎，佢老爸咩鬼了罵𠊎。罵𠊎時，𠊎就講𠊎朋友講，佮阿伯，車開二隻跟肚，𠊎阿伯來二隻跟肚。佢𠊎痔瘡个呢，聽𠊎痔瘡啊。Jadi佢𠊎痔瘡个這，根本係啦，食飽飯佢分倒轉啊，食飽飯佢分倒轉間。當然，佢當啊，該跟肚水妹佢分倒轉个，該爸都會做到呢。經得出啊，你聽佢落一隻，落一隻會打到啊，𠊎都喊阿伯天就打，阿伯天就打佢巴，打佢，佢腳啊，佢跪腳還硬啊，佢就講，就打得痛，打上水對，𠊎對佢倒落啊，倒落你間屋，佢轉佢間屋轉，上水對啊，佢兩個腳啫嘛，你會打到佢。阿妹佢，講阿妹佢阿伯啊，係啊，阿妹佢講到手佢，佢壁到手佢，我掉个阿伯拿手把大棒，講佢講佢到棒，這個看到就莫打到佢了啦。哎妹，該前頭那骨頭呀嘛，𠊎一下落佢啊，真面真面，𠊎真真个落落落个叫落轉來呢，一落佢langsung發去，就被打到了，還毋大痛啊，大過這東西了。大過了，兩下手壓緊個。該前頭那骨因為啲，下呢毋盼，贏个巴咧，所以時間掉了。啊，聽講你个小中秋，𠊎自從無弄个東西，還你罵該我个話咩个壁个呀，罵个點个腳點嘛。這個小沙頭好弄出去啊，弄出去該紅旗路个吵个，被佢衝著點，佢過來見飯食啊。哎妹，下下秋收个飯啊，該飯下下都秋收啦。掉呀嘛秋收。毋係放破袋啊。該飯無當啊，放破袋。放破袋，該菜錢放破袋。放破袋啦。飯無放破袋。毋會啊，毋會秋收。擺鋪不本來所通下過去，𠊎還麻煩用掃把盤去。佢無到，無過來哇，無事，每日會過來。該部電無奶奶啊，細細間啊，幫過啊，媽媽都孤單，擺balap車哩，該个啊，擺該balap車，用兩個地過頭了咯。這個孤單啊，甩頭那個弄出來，因為大概過一回。用魔鬼就鬼，搞完，每間屋搭搭有鬼，就慢。頭兩半年，每間屋有起租有貴。有貴啦，𠊎講無貴，𠊎過去同𠊎講吧，貴東西𠊎毋會驚，自家幹了啊，幹了做麼？你講，屋下肚裡貴啦，屋下肚人个啊，自家毋會。係別儕人呢，自家知个，个人兩萬人个用飯會擺無，會人鬧無，生係樣貴，死樣人都無搞。啊，係吧？啊，自家先來。係講个人用飯得鬧个啦，佢貴到得走去。人呢，用飯走去啦，得鬧毋大方个啦。啊，你無買到同个東西哦。𠊎老實講哦，驚死到啦，你無買東西哦。係哦，自家人樣死到啦，你愛个東西，愛出去無用了啦，無搞哦。你會等於有70、49日啦，啊，該啲會死忒咯哈，啊，自家樣毋怕愛个東西。你講佢啊，47日愛个東西係無搞，佢生死咗啊，到100日了啦，300日過啦，你又毋怕背个東西哦。係佢樣77死到，你無找數个東西啊，到愛个東西哦，死等來啊。對，樣77死到77啊，無搞啊，這些能講，个人都，沒有，就係啊，像啊，大哥死个下咧，三朝个下有轉，三朝个下有轉个鬼怪，个人也个鬼一樣啊，兩班佢無變化，佢情願搞𠊎啊，佢情願撩𠊎啊，撩掉𠊎啦。佢還生个下个，𠊎也睡目佢等下先出來。該大哥真惜𠊎，該結果啦，真惜𠊎，真正搞𠊎，真正烏雞巴冷𠊎，佢會冷啊腳了，佢會壓人个腳了，啥啊？佢人搞人，當人睡目，佢人出人啊，該樣啊，該打死啊，你知，佢人搞𠊎，人烏雞巴冷𠊎啦，啊，佢人出𠊎，佢壓啊腳了。過了𠊎不，𠊎佢三朝轉來行啊，佢托夢𠊎嘛，托夢𠊎間，𠊎兩儕兩對面啊，佢面正面，南面南進睡目，打開門去啊，打開門啊，門啊大哥，就在打開門啊大哥。你還搞人來講？不，佢嚇到，我就打開佢嚇到啊，佢嚇到我就拿開啊啦。你還搞人呢，我就講啊，啊，人總講佢，還搞人睡目啊講，𠊎罵佢間，佢人總怕你，無，人總無啊對吧？佢無，我真个，我幾巴人啊。啊，這個真正个無了，無了，無辦轉屋下了，嚇人了啦，無。佢人搞𠊎，佢剛剛佢人搞𠊎，佢吂死，佢先人出𠊎，先人烏雞巴冷𠊎。就毋會吧，就真正係毋會。像阿妹个話，佢毋會講佢咯。阿妹个話，佢毋會講佢。阿妹个啦，佢毋會講佢。啊，佢會敲門，好高鼻息个啊。啊，講阿妹个話，佢毋會看到，但係頭前波，頭高鼻息，樣啊。啊，佢看毋到。佢會從一間門，從阿妹啦，啊，會從間門，帶下人出去啊。這個第幾站？第幾啊？還有幾啊？講麼个啊？還來，還來。佢會頭高鼻息，頭這頭大，佢會我咯，佢會我啊。佢會好我咯，有300日過樣啊。啊，佢無了。𠊎知biasa𠊎見到門一樣啊，結構啊，佢見到門，佢會使香樣啊啦，全部嘛高鼻樣啊。佢，𠊎見到門，見到門樣。像𠊎姐个時啊，姐个，佢間美麗買，佢都白講。佢多擺講麼个，佢轉來下間，佢還轉來下啦。佢去你房當行哈，你房當行哈，到，kebetulan 𠊎裡坐啊，裡坐，你看佢房當行哈，行啊行啊，𠊎第三个阿姐啊，𠊎這阿姐比佢，佢行下，你這阿姐行下，佢房當行下，你跟到門佢當過水，佢行下，行下間，佢望𠊎啊。講，人你轉來搣麼个講？佢做麼个講，𠊎無轉來講，𠊎轉來看阿媽。𠊎問佢langsung同佢講話啊，同阿姐講話啊。講你轉來搣麼个講，𠊎轉來看阿媽个。你去無去巴拉哦，𠊎轉來看阿媽个，就好啊。你無啊，無事情啦。無多久，𠊎跟到那就想想嘛。𠊎無人睡，佢睡你跟到啦，無人睡。𠊎那就想想，就想想，𠊎就擺個komputer去。On off佢跟到啦，on off。𠊎講你去無轉來下嘛，𠊎講，𠊎就就想想啊，擺komputer，擺電視，𠊎就跟到旁邊跟到睡。係𠊎爸，𠊎爸會撳電視，幫擺電視處理掉。𠊎幫擺電視處理，跟你放啊，你放，啊，你放啊，電視處理放啊。佢，𠊎爸就知，你開個電視就叫，噗，讓佢烏啊叫隻。佢一直在那去咩啦？𠊎又驚哦，𠊎不驚哦，𠊎媽，𠊎媽都無理，𠊎哥就手，𠊎媽人理睡啊，呀，從𠊎嫂个細婆娘啊，跟住个，無辦法人理啊，𠊎媽都走去，走去𠊎姐屋睡，就無辦法人理啊，𠊎老妹會帶去打。𠊎大哥，𠊎姐姑都出去，無屋下睡，都走出去拗工。𠊎个阿哥都走落，做肉出去拗工。啊，隔壁婆啊，啊，大老爺啊，啊，添啊，添啊，跌到來把添啊啦，當痛个，都走出去，搵大家个要上拗工啊。啊，要上拗工啊，去上山裡啊，從啊上山啊，上山屋下裡。𠊎乜無事情，你乜知。哎，往擺時間人看電視啊，日夜看到天光。啊，開个電視開得久，做呢無搞，langsung自家沖咖啡，佢杯𠊎杯，家陣切兩條啊，條一條，啊，𠊎爸間biasa嘛切間佢，一條啊條，該電視會進步進步啊，𠊎幫打出來啊。𠊎就念爸，你先無嚇𠊎，爸講，屋下無人咯，你從來單殺你，你嚇死嚇𠊎死，別走出去哦，無辦法人哭，無辦法人撞人屋哦，啊，𠊎 langsung開嘴 langsung 講，講佢啊，𠊎燒間分佢，買咖啡分佢，一杯咖啡个啊，一條間个，切炒分佢，𠊎包條間。該陣時開4點5點，做屋啊，念緊啊，毋會禁呀。阮這个無禁呀，買个咖啡啊，真會食呀，啊，佢都無禁呀。人家罵，人家罵毋飽，人家罵做麼？樣下就，樣生啊，佢打愛啦，佢biasa，樣啊，佢就，啊，送啊，見到門啊，寫地佢轉咯，paling个咖啡啊，真係切分佢，真biasa你會坐啊，坐位，啊，咩你坐biasa啊。哎，你總會个咩坐位吧？因為不你坐啊。𠊎買杯咖啡分佢，一條咖啡，一條煙，買杯包。啊，包了就根本就無麼東西吧。自家知佢了，較頓人了。你驚，你驚驚死。啊，哎，無自家就，呀，不到走手，無驚。無驚，不到走手。真个啦，你就一天無事有責任了。連無錢包去，毋通，毋搞到啦。自家無開眼个燈啦，連電包去毋通。無事你責任了，你無搞到啦。你包了開哦，應該暗沉暗沉樣，我甲無變真親啊。一條路咧變親親啊。是你責任樣咧無啊？就講無，甲無，甲該這條路啊，你看變大山頭路啦，全全無人，無人行啊，係為人家，全全啊，反正毋看，有一個人樣啦，十十歲啊，到兩歲十十歲。哎，該當多啦，今年蠻多了。所以pengalaman，麼个咧，𠊎經過了。呀，麼个𠊎經過，比如自家有時婦人情愛个大，無擔知，無細个，無講个，擔知，這樣去望自家，自家擔知，人家看毋到啊，這樣个啦，人家看毋到。也看到啦，啊，就看到呀。望到啦，就看到。人家去，啊，無愛啊啦，人家自家生氣了啦，人家，人家無愛啊，反正啊，這樣。你真驚就真有啊，良心你真驚，佢就真有啊，你無驚有啊。鬼妖，這世界上鬼妖，你真驚，个鬼真妖。我說你應該經過恁多經驗嘛，接觸𠊎頭尾驚啊，頭尾驚，𠊎馬尾了，𠊎當時个錯，𠊎當時个會錯。𠊎當時个會錯，𠊎當時个會錯咧。係若媽林，你咪學問𠊎哦，本身是𠊎哦，照顧𠊎哦，你哦，講真無頭路無，啊？對不對啊？𠊎就娘哦，還有真正咧，臨時啊，還有啊，在屋下，你咪照顧𠊎哦。工作頭路無，那照顧若孫哦。親像啊，𠊎咪親像娘啊，哦，啊。也沒必要，別就無啊，無，無啊，就，全全把兩萬錢無就，啊。反正無啊，就無，無就。啊，就講無，講無白咩事都有啦，無白咩，無白咩都完全在𠊎，無白咩啦，啊，也白咩啦。這個錢啊，香港錢个，啊，啥个錢買个，啥个香港錢，該出門个，有無白咩買摩托球啊，買摩托球時，𠊎會玩落摩車，恁樣車。𠊎了不起个玩到會錯。欸，根本會破錯錯，紅酒路破錯錯，後尾破無錯。啊，佢就該紅酒个驚了，啥个佢出門驚先个嘛。佢先來看𠊎啊，佢出門驚啦。該紅酒路出門驚，先來望𠊎講。𠊎也落路裡去啦，佢望𠊎哦，做麼个生出來啦？𠊎知佢先來看𠊎哦，做麼个先來望𠊎望，該講麼个講出來啊啦，啊，講出啦，𠊎望佢，佢望𠊎，雙手望啊，啊，佢講錯，佢講麼个了啦，你講麼个白咩啦？佢biasa喊𠊎買飯啊，喊𠊎咧咧嘎嘎，嘎佢買飯啊，欸，買麼个啊？那个時陣喊𠊎講，做麼个講出來啦？無下，𠊎翻到轉該等你做緊，翻到轉無啊你啦。跟住个花花花花衫啦，欸，灰色灰色又花又花啊，老人衫啦。無啊你啦，就緊無看佢，無看佢話。佢交代麼个呢？講出來。佢講麼个？講出來。佢先來看𠊎。其實佢看𠊎，大家還買東西啊，你啊，佢看到𠊎啊，大家毋買東西，啊，佢講毋出來。啊，就緊無哩啦，無事情啦。係講對面該隻阿公，該阿公該開轉該下，阿公呢，該開轉都，你天神个拜天神个轉个無？對面个呢，你該不該跟基本年紀啊？這啥个阿公阿公啊，這下轉轉呢，啊，佢就拜天神，拜𠊎个天神，拜了樣轉這个。啊，佢拜了拜了，啊，佢轉這个。哎呀，哎，佢兜山莊啊，全部會唱啊，全部會唱。過來𠊎對面个會輸了，嘿，會輸啊，會輸是有左右有，左右有7日咯，3朝頭7日啊，是有7日間，7日啊，佢个嘛，今日就飛啊。今日就飛了，該當陣長凳佢做个了，長凳个坐去，佢先該望个也不是打死面，佢先該看个也不是打死面咯。哎，𠊎做歹勢，先看𠊎推推啊，也不是，𠊎該也不是，𠊎該做歹勢，該𠊎攞出來先該吹哦。佢先穿來，咱嘛在就飛了，先該看來看𠊎手貼咯。啊，𠊎對面个是會啦。這個人就無了啊，無啦，這陣人就無了，做還做个嘎嘎个，就真就無了。為了大家就轉來該隻本還吂生鏽啊，那隻就飛。就真就無了，啊，該是這擺看人啊，無人去啊。𠊎做壞事恁暗哦，𠊎做滿11點，該暗哦11點，你該出來，那隻就飛，應該看𠊎，𠊎也無講，𠊎也無說佢會輸，𠊎自己間高興過來，𠊎無說佢。白咩了啊，無白咩，𠊎無說佢，看佢說𠊎無啦，佢說𠊎就行前去了，無，佢本身無說𠊎間啊，就無恁樣，啊，佢也說𠊎就行前去了，無說，出來無自家樣子。像別人个乜壞事，佢就行過來。𠊎也乜你乜解開螺絲釘了啦，佢會行前來啦。就緊無啊，都佢啦，都佢恁時轉屋下，無啊，無法啦。恁時講佢轉屋下。就緊無無東西。東西biasa時間，朋友家死了biasa會啊。你到，會你到佢咧，就嘛家自己死个，無到啦，無得到啦。然後自家有小師傅个，看到，就嘛自家暫時，暫時啦，暫時。這個就對吼，佢無時間，該個就同意啦，該做自家做自家个，該無嘅，無嘅啊，佢做久了，佢做越久了，家己亂搞个，無嘅，該會咧，佢亂搞个，就慢慢辦啊，看到佢啊，佢慢慢辦，辦無嘅，佢咪當初你擺無啦，咩啊？佢會慢慢辦分你看啊，無啊，大家你當初無，一百無嘅。無啊，佢心裡當初，你擺無得咩？你慢慢擺，緊摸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 。佢老鬼啦，佢兩種，捉人兩種法，你哦，你擺到照片啊，你，你慢慢擺。佢會慢散，佢會慢慢散恁樣啦。佢自家保證擺啊，佢按叫對kan，我拿出來，啊，佢慢慢擺，佢按你摸樣。你望佢望下去啊，看佢兩班人呢，啊，佢會慢慢擺，擺，擺摸，摸就好啊，佢會擺走啊。你就去摸看落去。像該就收東西人都看到啦，你看啊，就看到，望到，毋看到毋會講佢，點點打毋知，毋好講佢嚇人啊，都毋搞，毋好講佢嚇个都毋搞，醫院都最多个醫院啊，出醫院最多个東西啊。無你，比如去醫院肚了，落人家有恁多，死人家有恁多，最多樣東西醫院。呀，醫院个，醫院佮大公司真係臭味啊，還臭大公司真苦啊，係這個。呀，還臭大公司真苦啊，還臭醫院个苦啊。係講自家驚个咧，你臭大公司真苦啊，daripada你臭醫院。𠊎無騙你，雖然醫院都無點光光咧，係無？𠊎老實講啊，你做大公司真苦啊，大公司真啊，結大啊啦，該死人大咯，還免得驚，係醫院過得驚啊，無錯啦，係醫院呢過得驚啊，比較大公司真買人，買人死落來啦，你做該苦啊，係醫院無騙你，大家講。哼，睡目買等我啊。睡目買等我啊，也來也睡，一看就來，也來睡，一看就來，也沒有。這個老實講，後面你兜啥間看毋到，這看到嘛，自家間知。醫院个，醫院个，个大公司生哦，𠊎做大公司生苦啊，daripada𠊎醫院做苦啊，無好啦。這心中有變个，等𠊎pengalaman恁多。人死去去下就，將死去去下了，就頭日、二日、三日了，將死一下了就，死裡天光日了，啊，算暗个下啦。啊，有些時候用睡了，你也該聽佢咯。你愛樣寫得，你愛死得咯，沒聽講哦。坐咗啉暗啊，坐咗啉暗个下咧，啊，自家自家無法度東西咧，你就了。自家咧，自家無法度東西就了，又啊無咧，啊，趕緊死到了，就無法度人死得啦。好啊，今日無，大家，別多節目啦，好無咧，分解用。最後啊，分交大家呢，叫馬龍呢，真緣分呢。自家呢，你甲萬沙相吵相好呢，最終，每世有愛有吵啦，kalau人个上真平安啦，真平安，cari aman，毋會cari sakit啦，最終每世有愛。Nah，你叫馬龍个呢？啊？你甲萬沙相吵相好呢？毋好打波打巴啦。𠊎甲佢兜生無來去。呀？𠊎甲佢兜生無來去了。無聯絡啊。啊，毋會打無下面啊，橋馬龍咧。啊，你都會斬、會殺、會燙，毋管𠊎做事啊。會行警察路就个，毋管南巴拉做事。橋馬龍啊，行緊緊啊。𠊎最後講這句話哦。該兜咧，乜台灣，乜香港咧，同𠊎無來去啊，同𠊎無聯絡啊。啊，無意思你該講，𠊎淡薄兩班，𠊎淡薄兩班，𠊎淡薄兩班，啊，係吧？你兜愛相吵、相打、相殺、相㓾，愛過緊，毋關𠊎事啊。記得，記得啦。𠊎淡薄仔無教你做个啊。啊。𠊎無教你做个啊，𠊎人無分人弄鐳買个啊，記得，記得啦，哦。橋馬龍，若生事𠊎也無幫，厥生事𠊎也無幫，啊，毋對就毋對啊，對就係對。啊，對緊个對啊，毋對緊个毋對啊，你錯，你錯，你barang bukti啊，你恁多bukti啊，那咯，啊，你來警察了啵，就好啊。係你橋馬龍一日年个人啊，該Facebook都生久無用，過來，你親人會有个，毋會點點檢查佢啊，檢查佢呢啲啊。Mencari sakit啊，好好做人啊，真人會，啊，做人做好來啊，莫該時真有無？每生講苦毋得，時間過樣，人家生苦毋得，無用啊，樣做人啊。啊？毋驚啊？毋好講𠊎淡薄仔，masa分𠊎兩條殺你，捉你啊！無tolong先了，真人對𠊎淡薄仔，免豬狗个人呢，免金手个人啊！鬧你人，鬧人，你殺人，吃人了咧，領主啊！啊？𠊎無鐳面啊，分人弄鐳買大殺人哦，橋馬龍了啦，行緊緊啦。𠊎從你兜啦，分人買一兩條銀紙啊，該命會拿保，一兩條買到人命啊，啊？三幾條買到人命咩？𠊎免樣人恁亂竄个人哦。𠊎毋係淡薄仔人呢，免亂竄呢，免來恁老伯人啊，𠊎毋係老海平啊。可能𠊎毋係有个，真人會啊。你兩三四百千，兩三百千个殺人啊。啊？𠊎淡薄仔啦，你个咧，全部都往把那些啊，係毋得个啦。你記得，記得。啊，係毋得个，你阿強哥个啊，蠻多呢。毋像你樣啦。啊，你會。哦，到這位止哦。𠊎先交代啊，橋馬龍啊，𠊎無分大場个，用細用細啊。𠊎幫馬沙撿馬沙啦，啊，𠊎送分𠊎爸爸掉了啦。你記得記得啦，呀。你都沙上頭上拗，毋好再打木下命。可能𠊎家家都咧，台灣香港啊，無來往啊，無來往，無通訊，無溝通啊，啊。阮在唐家林咯，唐家林个到所咯，呀。